ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރޯދައަށް ތައްޔާރު މި ނަމުގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދޭ ޚާއްޞަ ކަވަރޭޖަށް ޓީވީ ތަކުން ބައްލަވަން ތިއްބެވި ބޭފުޅުންނަށް އަދި ރޭޑިއޯ މެދުވެރިކޮށް މި ޕްރޮގްރާމް އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމްގެ މުހިއްމު ބައިތަކާގެން، މުހިއްމު މައުލޫމާތުތަކާގެން ކުރިއަށް ދިއުމުގެ ކުރިން، ޓީވީ ބައްލަވަން ތިއްބެވި ބޭފުޅުންނަށް އަދި ރޭޑިއޯ އަޑުއައްސަވަން ތިއްބެވި ބޭފުޅުންނަށް އަދި ޖުމްލަ ގޮތެއްގަ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް މި ފެށުނު ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ތަހްނިޔާއާ ހެޔޮ އެދުންތައް އަރިސްކުރަން. އަދި އަޅުމެންގެ މިރޭގެ މި ޚާއްޞަ ކަވަރޭޖް ނުވަތަ ރޯދައަށް ތައްޔާރު މި ޕްރޮގްރާމަކީ މި ރަމަޟާން މަސް ފެށުމާ އެކީގަ އަދި ރަމަޟާން މަސް ފެށެން ވާއިރަށް ސަރުކާރުން ރައްޔިތުންނަށް ލުއިފަސޭހަކަން ހޯއްދަވާ ދެއްވުމަށްޓަކާ އަދި ހަމަ އެހެންމެ ކާބޯތަކެތީގެ ގޮތުން ކަމުގަ ވިޔަސް އަދި އެހެނިހެން ގޮތްގޮތުން ވިޔަސް، ރަމަޟާން މަހަށްޓަކާ ރައްޔިތުންނަށް ލުއިފަސޭހަކަން ފޯރުކޮށްދިނުމަށްޓަކާ ސަރުކާރުން ރާއްވަވާފައިވާ މުހިއްމު ކަންތައްތައް، އެ ކަންތައްތައް ލުއިފަސޭހަ ގޮތަކަށް އެ ނިޒާމް ބައްޓަން ކުރެއްވުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކާ ބެހޭގޮތުން ތިބޭފުޅުންނަށް މައުލޫމާތު ގެނެސްދިނުން. އެގޮތުން މިރޭގެ މި ޚާއްޞަ ކަވަރޭޖްގަ އަޅުގަނޑާ އެކީގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އަޅުގަނޑާ އެންމެ ގާތުން އެސްޓީއޯގެ މެނޭޖިން ޑިރެކްޓަރ ޝިމާދް އިބްރާހިމް އަދި އިޤްތިޞާދީ ތަރައްޤީއާ ވިޔަފާރިއާ ބެހޭ ވުޒާރާގެ ވަޒީރު މުޙައްމަދު ސަޢީދު. ދެން އޭގެ ޖެހިގެން އެ އިންނެވީ އެމްޕީއެލްގެ ޗީފް އޮޕަރޭޓިން އޮފިސަރ އިލްޔާސް މުޙައްމަދު، އެމްއޭސީއެލްގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ މުޖްތަބާ ލަތީފް އަދި ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ކަސްޓަމްސް އަބްދުﷲ ވަހީދު. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އަދި ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް ރަމަޟާން މަހުގެ ތަހްނިޔާއާ ހެޔޮ އެދުންތައް އަރިސްކުރަން. އިނގޭތޯ؟ މި އަޅުމެންގެ މި ކަވަރޭޖް ފެށުމުގެ ގޮތުން އަޅުގަނޑު އެންމެ ފުރަތަމަ އިކޮނޮމިކް މިނިސްޓަރ މުޙައްމަދު ސަޢީދަށް ފުރުޞަތު އަރުވާނަން. ކޮބައިތޯ އަޅުގަނޑުމެން ރޯދައަށް ތައްޔާރު މި ނަމުގަ މި ޕްރޮގްރާމް ގެނެސްދޭ އިރުގަ ޖުމްލަ ގޮތެއްގަ އެންމެ ފުރަތަމަ ރައްޔިތުންނަށް ދެއްވަން ބޭނުންފުޅުވާ މެސެޖަކީ؟ ރަމަޟާން މުބާރަކް އިނގޭތޯ ހީނާޔަށް އަދި ޓީވީ ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް އަދި ޓީވީ ތަކުގެ މަސައްކަތް ކުރައްވާ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ މި ޝާމިލްވާ ގޮތަށް ހުރިހާ ބޭފުޅުންނަށް ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ ދުޢާ ދަންނަވަން، ތަހްނިޔާ އަރިސް ކުރަން. އެއާ އެކުގަ ވަރަށް މުހިންމު ޕްރޮގްރާމެއް ހަގީގަތުގަ މިރޭ ތި ފެއްޓެވީ އިނގޭތޯ. ރަމަޟާން މަސް އެނގިވަޑައިގަންނަވާނެ، ރައީސް ޑޮކްޓަރ މުޢިއްޒުގެ ވެރިކަމާ އެމަނިކުފާނު ހަވާލުވެވަޑައިގެންނެވި ހިސާބުން ފެށިގެން، ރަމަޟާން މަހުގެ ކަންތައްތައް ރައްޔިތުންނަށް ފަހި ކޮށްދިނުމަށްޓަކާ އެމަނިކުފާނު ވަރަށް ގިނަ މަސައްކަތްޕުޅުތަކެއް މިދިޔަ އަހަރުވެސް ކުރެއްވި. އަދި ހާއްސަ ގޮތެއްގަ މިއަހަރު ވަރަށް ކުރިޔާލާ އިންތިޒާމްތަކެއް ހަމަޖެއްސުމަށް މިނިސްޓްރީތަކާ އަދި ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކާ އަދި ޖުމްލަކޮށް މުޅި ދައުލަތުގެ މި ނިޒާމު ބައްޓަން ކުރުމުގެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވަން އިރުޝާދު ދެއްވި. އިނގޭތޯ އެގޮތުން އަޅުގަނޑު ބައެއް ކަންތައްތައް ފާހަގަކޮށްލާނަން. މިސާލަކަށް، ރަމަޟާން މަސް ފެށިގެން މިއައީ ކޮންމެ ގޭބިސީއަކަށް މަސްދަޅު ކޭހެއް ހަމަ ދޭން އެމަނިކުފާނު ނިންމަވާ އަދި މިހާރުވެސް އެ މަސައްކަތްތައް އެދަނީ ކުރިއަށް. ހަމަ އެއާ ކަރަންޓު ބިލުން 10% ޑިސްކައުންޓެއް، ފެން ބިލުން 10% ޑިސްކައުންޓް ދޭން ވެސް ހަމަ ނިންމެވީ ރަމަޟާން މަހުގެ ރައްޔިތުންގެ ހަމަ ހަރަދު ބަރަދުތަކަށް ލުއި ހޯދަދިނުމާ އާއިލާތަކަށް ކޮންމެސް ވަރެއްގެ މި ލުޔެއް ދެއްވުމުގެ ނިޔަތުގަ ހަމަ ރައީސް އިސްނަންގަވާ އެކަން ކުރެއްވި ކަމެއް ގޮތުގަ މިކަން ވެސް މި ކުރެވިގެން ދިޔައީ. ދެން ހަމަ އެއާއެކު މި ރަމަޟާން މަހު އުމްރާއަށް ދަތުރު ކުރައްވާ ހުރިހާ ދިވެހިންނަށް 1500 ޑޮލަރު ލިބޭނެ ގޮތަށް އިންތިޒާމްތައް ހަމަޖައްސާދެއްވި. ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ރަމަޟާން މަހުގެ ފަހު ދިހައެއް ވެސް ހަމަ ބަންދުވެގެން މިދަނީ ސަރުކާރު ބަންދު ދުވަސްތަކެއް ގޮތުގަ. އެ ހަމަ އަޅުކަން ކުރަން މި ހާއްސަކޮށް ރޭ އަޅުކަމުގަ ވަރަށް ހަމަ އާންމު ކަމެއް، އަޅުގަނޑު މުސްލިމުން ހާއްސަކޮށް ދިވެހިންގެ ތެރޭގަ އޮންނަ ސަގާފަތެއް ވެސް މެ ހަމަ ރަމަޟާން މަހުގެ އަޅުކަން ހަމަ މި އަޅުކަމުގަ ގިނަ ވަގުތު ހޭދަ ކުރުން، އަދި މުސްލިމުންނަށް ވީތީ ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަންތައްތައް މި ހުންނަނީ. އެހެންވީމަ، މި އެ ކަންކަމަށް ފަހިކޮށްދިނުމުގެ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ރަމަޟާން މަހުގެ ފަހު ދިހައެއް ވެސް ސަރުކާރު ބަންދު ދުވަސްތަކެއް ގޮތުގަ ކަނޑައަޅުއްވާފަ. ދެން ހަމަ އެއާއެކު އެންމެ ގިނަ އަދަދަކަށް ޒުވާން ދިވެހި ޙާފިޒުން އިމާމްވެ ނަމާދު އަދި ތަރާވީސް މި އިރާދަކުރެއްވިޔާ ކުރާ ރަމަޟާން މަހުގެ ގޮތުގައި ވެސް މި އަހަރު ވެގެން މިދަނީ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި މައުޟޫގަ މި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތައް ޑަބްލިއުޑީސީގެ ހުރިހާ މެމްބަރުންނަށް މި ރަމްޟާން މަހުގެ އިނާޔަތް ލިބޭ ހަމަ ފުރަތަމަ ރޯދަ އިނާޔަތް ލިބޭ ފުރަތަމަ، ރާއްޖޭގެ ތާރީޚު މި ޑަބްލިއުޑީސީތައް އުފެދުނު ފަހުން ފުރަތަމަ ފަހަރަށް ވެގެން މިދަނީ. އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ވައުދުފުޅެއްވެސްމެ. އެހެން މި ހުރިހާ ކަންކަމަކާ އެކުގަ ދެން އަޅުގަނޑުމެން މިއަންނަނީ މި ކާބޯތަކެއްޗާ ރައްޔިތުން މި ބޭނުންވާ އަސާސީ ތަކެތި ލުއި ފަސޭހަ ގޮތަކަށް ރައްޔިތުންނަށް، އާއިލާތަކަށް، ރަށްތަކަށް، އަތޮޅު ތެރެއަށް އަދި މާލޭގެ ދިރިއުޅުއްވާ ބޭފުޅުންނާ މާލެއަށް، ގްރޭޓަ މާލެ ސަރަހައްދުގަ ދިރިއުޅޭ ބޭފުޅުންނަށް ލުއިފަސޭހަ ގޮތެއްގަ ފޯރުކޮށްދިނުން. ދެން އެކަމަށް ވަރަށް ގިނަ ތައްޔާރީތަކެއް މިދިޔައީ ވަމުން އިނގޭތޯ. މި އަޅުގަނޑާ އެއްކޮށް، މި ދެންމެ ހީނާ ޕްރޮގްރާމް ފައްޓަވަމުން ތި ވިދާޅުވި ފަރާތްތައް މިސާލަކަށް އެސްޓީއޯ، އެމްޕީއެލް، މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ، ކަސްޓަމްސް އަދި އެމްޓީސީސީ މިވަގުތު ނެތް، އެމްޓީސީސީ ވެސް ހިމެނޭ ގޮތަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިއައީ ކުރަމުން. މިސާލަކަށް މި އަސާސީ ބާވަތްތައް ގެނައުމާ ގެންނައިރުގަ ޕޯޓް ސަރަހައްދުގަ ހުރި ގޮންޖެހުންތައް ރަމްޟާން މަހަށް ހާއްސަ އިންތިޒާމްތަކެއް ހަމަޖެއްސުމާ، އޭގެ ތެރޭގަ މި އެއާޕޯޓާ އަދި ސީޕޯޓް ވެސް ހިމެނޭ ގޮތަށް އަދި ކަސްޓަމްސުން ދެއްވާނެ ލުއިތަކާ އަދި ރަމްޟާން މަހަށް ގެންނާނެ ހާއްސަ އެރޭންޖްމަންޓްތައް މި ހިމެނޭ ގޮތަށް. ދެން ހަމައެއާއެކު އެމްޓީސީސީ ނެތަސް އަތޮޅު ތެރޭގެ ޓްރާންސްޕޯޓް ލިންކުގެ ތެރެއިން މިސާލަކަށް އެއްވެސް ކަހަލަ އަސާސީ ބާވަތެއް މަދުވިޔަސް ފޯރުކޮށްދެވޭނެ އިންތިޒާމްތައް ހަމަޖެއްސުން ފަދަ ކަންތައްތައް އިނގޭތޯ. މީ އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަށް ހަމަ މި ހުރިހާ ފަރާތްތަކާ އެކުގަ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން ކުރެވުނު ބައެއް މަސައްކަތްތައް. މިނިސްޓަރ އެ ފާހަގަކުރެއްވި ގޮތަށް، ރޯދަ މަހު ރައްޔިތުންނަށް މި ފޯރުކޮށްދެވޭ އަސާސީ ކާބޯތަކެތީގެ އަގުތައް ހިފެހެއްޓެވުމަށާ އަދި އެ ކާބޯތަކެތި ރައްޔިތުންނަށް ދަތި ނުވާނެހެން ލިބޭނެ މަގު ފަހި ކުރެއްވުމަށާ އަދި ހަމަ އެހެންމެ މިހެން ގޮސް ވަރަށް ތަފާތު އެކި އެކި ދާއިރާތަކުން ރޯދަމަހު ރައްޔިތުންނަށް މި ބޭނުންވާ ބައެއް ކަހަލަ ކަންތައްތައް ފަސޭހަކޮށްދިނުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތް މިރޭގެ މި ހާއްސަ ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. މިހާ ހިސާބުން އަޅުގަނޑު އެނބުރިލާނަން ހަމަ އިކޮނޮމިކް މިނިސްޓްރީގެ ފަރާތުން މި ވަގުތު ޚާއްޞަ އެޕްލިކޭޝަނެއް އެބަ ލޯންޗް ކުރައްވާ. މިވެސް ހަމަ ރޯދަމަހު ރައްޔިތުންނަށް ކާބޯތަކެތީގެ އަގު ހުރި ނެތްގޮތް އަންގައިދިނުމަށްޓަކާ އެހެންނޫންތޯ ކުރިއަށް ގެންދެވޭ އަގު މަގު މި ނަމުގަ ލޯންޗް ކުރައްވާ ޚާއްޞަ އެޕްލިކޭޝަނެއް. ހަމަ މިހާ ހިސާބުން މި އެޕްލިކޭޝަން ލޯންޗް ކުރަމުން އަޅުގަނޑު މިނިސްޓަރ ދަންނަވާލާނަން. އަސާސީ ކާބޯތަކެތި ރައްޔިތުންނަށް ހެޔޮއަގުގަ ފޯރުކޮށްދިނުމަށް މި ސަރުކާރުގެ ފަރާތުން ވަރަށް ބައިވަރު ސިޔާސަތުތަކެއް ދަނީ ތަންފީޒު ކުރަމުން. މި ސިޔާސަތުގެ ދަށުން އިކޮނޮމިކް މިނިސްޓްރީގެ ފަރާތުން މިވަނީ އަގުމަގު ޕޯޓަލްގެ ނަމުގަ ޕޯޓަލްއެއް އިފްތިތާޙުކޮށްފަ. މި ޕޯޓަލް މެދުވެރިކޮށް ރައްޔިތުންނަށް އަސާސީ ކާބޯތަކެތީގެ ހެޔޮ އަގުތައް އެއްތަނަކުން ފޯރުކޮށްދެވޭނެ. މި ޕޯޓަލުން ފެންނަން ހުންނާނެ އަގުތަކަކީ އަޅުގަނޑުމެންގެ އިންސްޕެކްޝަން ޓީމްގެ ފަރާތުން ކޮންމެ ހަފްތާއަކު ފިހާރަތަކަށާއި ބާޒާރުތަކަށް ގޮސް އެއްކުރާ މައުލޫމާތު. މި އަގުތަކަކީ މިވަގުތު ބާޒާރުގައި ފިހާރަތަކުގައި އަސާސީ ކާބޯތަކެތި ލިބެން ހުރިކަމަށް އަޅުގަނޑުމެންގެ ސާމްޕަލުން ދައްކާ އެންމެ ހެޔޮ އަގުތައް. މި ޕޯޓަލްގައިވާ އަސާސީ ކާބޯތަކެއްޗަކީ ބައިނަލްއަގުވާމީ އަދި ދިވެހިރާއްޖޭގެ ކަމާބެހޭ އިދާރާތަކުން އަސާސީ ކާބޯތަކެތި ކަމުގައި ކަނޑައަޅާފައިވާ މިންގަނޑުތަކަށް ރިއާޔަތްކޮށް ތައްޔާރުކޮށްފައިވާ ލިސްޓެއް. މިވަގުތު އަގުތައް މޮނިޓަރ ކުރަމުން ގެންދަނީ މާލެ ސަރަހައްދުގައި ހުޅުމާލެ ފޭސް 1 އަދި ފޭސް 2 ހިމެނޭ ގޮތަށް. އަދި ކުރިއަށް އޮތްތަނުގައި އަތޮޅު ތެރޭގެ އެކި ރަށްތައް ހިމެނޭ ގޮތަށް މި މަސައްކަތް ފުޅާކުރުމަށް ވަނީ ރޭވިފަ. އަދި މި އެޕްލިކޭޝަންއަކީ ކޮން އެޕްލިކޭޝަންއެއް ކަމާ، އަދި މި އެޕްލިކޭޝަންއިން ރައްޔިތުންނަށް ލިބިގެންދާނެ މައުލޫމާތުތަކަކީ ކޮބައިކަން މި ވީޑިއޯ ކްލިޕްގެ ޒަރީއާއިން ހާމަވެގެން މިދޭ. މިނިސްޓަރ، ހަމަ އަޅުން ހަމަ އިތުރު ބޭފުޅުންނަށް ސުވާލު ދިޔުމުގެ ކުރިން އަދި ހަމަ ދަންނަވާލަން ބޭނުންވޭ، މި އެޕްލިކޭޝަންއާ ބެހޭ ގޮތުން އިތުރު އެއްޗެއް ވިދާޅުވާން އޮތީ. އަދި މި ބައެއް އަޅުންމެން މި ދެން ރަމްޟާން މަހާ ގުޅިގެން ލޯންޗް ކުރިޔަސް މި އެޕްލިކޭޝަންގެ ބޭނުމަކީ ދެންމެ ޕްރެޒެންޓް ކުރެއްވި ފަރާތުން އެ ފާހަގަ ކުރެއްވި ގޮތަށް، މީގެ އަސާސީ ބާވަތްތަކުގެ މި ރިފަރެންސް އަޅުންމެން މި ނަގަނީ މި ބައިނަލްއަގުވާމީ ގޮތުން ވެސް އަސާސީ ބާވަތްތަކުގެ ތަކެއްޗަކީ ކޮބައިކަން މި ފާހަގަ ކުރާ އިންޓަނޭޝަނަލް ބައެއް މި ރެކޮގްނައިޒްޑް އިންސްޓިޓިއުޝަންސްތައް އެބަ ހުރޭ އެ ފަރާތްތަކުގެ މިންގަނޑުތަކަށް އިނގޭތޯ. ދެން އެއާ އެކުއެކީގަ މި ރައްޔިތުންނަށް މި ލުއިފަސޭހަ ގޮތެއްގަ ގޭތެރޭގަ ބޭނުންވާ ކެއިން ބުއިމަށް ބޭނުންވާ ސާމާނުތައް ހޯދަދިނުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ތަސައްވަރެއް އިނގޭތޯ. އެ މަނިކުފާނުގެ ރިޔާސީ އިންތިހާބުގައި ދައްކަވަމުން ގެންދެވި އެއް ވާހަކަފުޅު އިނގޭތޯ. އެއާއެކު ހާއްސަ ގޮތެއް އަޅުގަނޑުމެން މި ބަހައްޓަނީ ބަރަކާތްތެރި ރަމްޟާން މަސް ހަމަ މި އަންނަ އިރު އިނގޭތޯ. އެއީ ކުރިޔާލާ މި ތައްޔާރުވެގެން މި ދެންނެވި އެކި އެކި ކުންފުނިތަކާ ވެސް ވާހަކަ ދައްކައިގެން. ދެން މި އެޕްލިކޭޝަންގެ މި ލިބޭނެ މި އެކި އެކި ފައިދާތަކުގެ ތެރޭގަ ވިޔަފާރިވެރިންނަށް ނުވަތަ ވިޔަފާރި ކުރާ ފިހާރަތަކަށް އަޅުގަނޑުމެން ދޫކޮށްލާނަން އެބޭފުޅުން އަމިއްލަޔަށް މި އެޕްލިކޭޝަންގަ އަގު ޕޯސްޓް ކުރަން އިނގޭތޯ. އެއީ މީގެ ދެން އޮތް މަރުހަލާއަކީ. މިހާރު މި ދެންމެ ފާހަގަކުރެއްވި ގޮތުގަ އަޅުގަނޑުމެންގެ އިންސްޕެކްޓަރުން އެކި ތަންތަނަށް ގޮސްގެން ހޯދާ އަގުތައް މި ހުންނަނީ. ދެން އެއާ އެކުގަ ރާއްޖޭގެ އަތޮޅުތެރޭގެ ރަށްތަކުގަ އެބަ ހުރޭ މި ބައެއް ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަންސްގެ ބައެއް މި ތަންތަން. ދެން އަޅުގަނޑުމެން ސިޓީޒް މިނިސްޓްރީއާ ވެސް ވާހަކަ ދައްކައިގެން ކައުންސިލްތައް ވެސް ހަމަ މި މަސައްކަތުގެ ތެރޭގަ ޝާމިލް ކުރަން މި ބޭނުންވޭ. އެހެންވީމަ ރަށްރަށާ މި ސިޓީތަކާ އަދި ގްރޭޓާ މާލެ ސަރަހައްދުގަ ވެސް ބޭނުންވާ ވިޔަފާރިތަކަށް ވެސް މުސްތަގުބަލުގަ އިރާދަކުރެއްވިޔާ މި އެޕްލިކޭޝަން މެދުވެރިކޮށް ބައިވެރިވެވޭނެ އަގު ޕޯސްޓް ކުރަން. އެހެން މި އެޕްލިކޭޝަން ވެގެން ދާނީ ކޮންމެ ރައްޔިތަކަށް ވެސް އަގު އެންމެ ހެޔޮ އަގު ބަލާލަން ބޭނުންވީމަ ބަލާލެވޭނެ އިންތިޒާމް ހަމަޖެހިފައިވާ އެޕްލިކޭޝަންއަކަށް އިނގޭތޯ. އެއީ މީގެން ލިބޭނެ ފައިދާއަކީ. އާދެ، މި ރޯދަމަހަށް ތައްޔާރުވުމުގެ ގޮތުން ދެން ރައްޔިތުންނަށް ބޭނުންވާ ޒަރޫރީ ބައެއް ބާވަތްތައް ހަމަ ސްޓޮކް ދެމެހެއްޓާ އެ އެއްޗެއް ބެލެހެއްޓުމުގެ ކަންތައް ކުރައްވާ އެއް ފަރާތަކީ އެސްޓީއޯ. ކިހިނެއްތޯ މިފަހަރު ރޯދަޔަށް ތައްޔާރުވުމަށްޓަކާ އެސްޓީއޯއިން ވެފައިވާ ތައްޔާރީތަކަކީ ކޮބައިތޯ؟ އަދި ކިހާވަރެއްގެ ޔަގީންކަމެއްތޯ އޮތީ ރައްޔިތުންނަށް ބޭނުންވާ ބައެއް ކަހަލަ ބާވަތްތައް؟ މިސާލަކަށް އެންމެ ބޮޑަށް މި ބޭނުންވަނީ ފިޔާ، އަލުވި، ބިސް ކަހަލަ ބާވަތްތައް. އެހެންވީމަ މި ބާވަތްތައް ރައްޔިތުންނަށް ހަމަ މެދު ނުކެނޑި ހުސް ނުވެ ލިބޭނެ ގޮތަކަށް ކިހާވަރެއްގެ އިންތިޒާމްތަކެއް ހަމަޖެހިފަތޯ ވަނީ މިފަހަރު؟ ޝުކުރިއްޔާ ހީނާ. މި ރޯދަޔަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެން އެސްޓީއޯގެ މާލޭގަޔާ އަޅުގަނޑުމެން މި ފިހާރަ ހުންނަ ބައެއް ރަށްތަކުގަ ވެއާހައުސް ސޭލްއެއް ޖެއްސިން. އެއީ ރޯދަމަހު މި ބޭނުންކުރާ ބަދިގޭ ސާމާނުތަކަށް ޚާއްޞަކޮށްގެން އަޅުގަނޑުމެން އަގު ހެޔޮކޮށް ތަކެތި ފޯރުކޮށްދޭން ވެގެން ބޭއްވި ސޭލްއެއް. ދެން ވަރަށް ވަރަށް ބޮޑު ތަރުހީބެއް ލިބުނު. އެއާ ގުޅިގެން އަޅުގަނޑުމެން އިތުރު ސްޓޮކްތަކެއް ވެސް ގެނައިން. ދެން އޭގެ އިތުރުން މި އަޅުގަނޑުމެން އިކޮނޮމިކް މިނިސްޓްރީއާއެކު، އިކޮނޮމިކް މިނިސްޓްރީން އޮވޭ އެކުލަވާލާފަ އެސެންޝަލް އައިޓަމްތަކުގެ ލިސްޓެއް. އޭގެ ތެރެއިން ރަމްޟާން މަހަށް ޚާއްޞަކޮށް މި ބޭނުންވާ ކާބޯތަކެތީގެ ލިސްޓު އިކޮނޮމިކް މިނިސްޓްރީއާއެކު ފާއިތުވި ދެތިން މަސް ތެރޭގަ ރިވިއު ކުރިން. ކޮންމެ ހަފްތާއަކު މިނިސްޓަރު އިންނަވައިގެން ބައްދަލުވުންތަކެއް ބާއްވައިގެން އަޅުގަނޑުމެން ލިސްޓު ރިވިއު ކުރިން. އޭގެ ތެރޭ ބާޒާރުތަކަށް މި އަންނަ، ބާޒާރަށް މި އަންނަ އަގުތަކަށް އަންނަ ބަދަލު ދެނެގަތުމާ، މުދާތައް މަދުވަނީ ކޮން ދިމާލެއްގަ ކޮން މުދަލެއްތޯޔާ، ކޮން ކަހަލަ ގައުމުތަކުންތޯ މި މުދާތައް ގެނެވޭނީ ބަލާ އަޅުގަނޑުމެން ބައްދަލުވުންތަކެއް ބޭއްވިން. އެއަށް އަމާޒުކޮށް އޭގެ އެއިން އަޅުގަނޑުމެން ދަސްވި އެއްޗިއްސަށް ބަލާފަ އަޅުގަނޑުމެން ރޯދައާ ކުރިންވެސް ބައެއް ޝިޕްމަންޓްތައް ގެނެސްދިން. ހާއްސަކޮށް ދެންމެ ތި ވިދާޅުވިހެން ފިޔާ، އަލުވި، ބިސް މި އެއްޗިއްސަކީ އަނެއްހެން އެސްޓީއޯއިން އާންމުކޮށް އެތެރެކުރާ މުދަލެއް ނޫން. އެސްޓީއޯގެ މި ރޯލަކީ ވިޔަފާރިވެރިންނަށް ދަތިވާ ދުވަސްކޮޅެއްގަ މާކެޓަށް މިއަންނަ ބަދަލުތައް ދެކަމެއް. އެއްކަމަކީ އަގު ބޮޑުވާ ފަހަރު އަގު ކުޑަކުރަން އެހީވުން. އަނެއްގޮތަކީ ތަކެތި މަދުވާ ފަހަރެއްގަ ސަޕްލައި ޗޭން އިޝޫއެއް އުޅެންޏާ އެއަށް އެޑްރެސް ކުރުން. މިދިޔަ ރޯދަމަހުގަ އަޅުގަނޑުމެންނަށް ދިމާވި އެންމެ ބޮޑު ޗެލެންޖަކީ ދުނިޔެ ބާޒާރުގަ ފިޔާ އެވައިލެބިލިޓީ ވަރަށް ބޮޑު ސްކެއާސިޓީއެއް އައިސްގެން އަޅުގަނޑުމެން ޖެހުނު އިންޓަވީން ކުރަން. އެއީ ބައެއް ގައުމުތަކުން ފިޔާ އެކްސްޕޯޓް ކުރުން ފުދޭވަރަކަށް މަޑުޖައްސާ، ބައެއް ގައުމުތަކުން ހުއްޓާވެސްލި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ޖެހުނު ފިޔާ އެތެރެކުރަން އިންޓަވީން ކުރަން. ދެން އަޅުގަނޑު މުޅި ރޯދަމަސް ނިމެންދެން މެދު ނުކެނޑި ފިޔާ ގެންނަމުން ދިޔައިން. މި ރޯދަމަސް އަޅުގަނޑު އަންދާޒާ ކުރިން ހަމަ ފިޔާ، އަލުވި، ބިސް ބާޒާރުގަ ޝޯޓް ވެދާނެ ކަމަށް. ދެން އޭގެ އިތުރުން ޚާއްޞަކޮށް އާންމުކޮށް މި ބޭނުންކުރާ ބާވަތުގެ ތެރެއިން ކާށި، ލުނބޯ މީ ހަމަ ބާޒާރުގަ އާންމުކޮށް މަދުވުމާ އަގުތައް އަރައިގެން ދާ މުދާތަކަށް ވާތީ އަޅުގަނޑުމެން ކާށި ގެންދަމުން ދިޔައިން، ލުނބޯ ޝިޕްމަންޓްވެސް ގެންދަމުން ދިޔައިން އެއާ ފްރޭޓްކޮށް. ކާށީގަ މިހާރު އެބައުޅޭ އަނެއްކާ ޝޯޓް ފޯލެއް، އެ ވާގޮތަކީ ޝޯޓޭޖެއް އެބައުޅޭ. އެ އަޅުގަނޑުމެން މި ދޭތެރެއިން ކާށި ގެނެއްސަ ވަރަށް ބާރަށް އެ ޝިޕްމަންޓް އަރައިގެން ދިޔައީ. މިހާރު މި ގެނެސްގެން އުޅޭ ޝިޕްމަންޓް އަޅުގަނޑުމެން ގެނެސްގެން އުޅޭތާ ވެއްޖެ މަދު ދުވަހެއް. އަޅުގަނޑުމެން އުޅުނީ އަސްލު މިއަދު ޝިޕްމަންޓް ކްލިއާ ކުރެވޭތޯ ބަންދު ދުވަހަކަށް ވިޔަސް އެމްޕީއެލްގެ އެހީތެރިކަމާއެކު ކްލިއާ ކުރަން އުޅުނީ. އެކަމް މޫސުން ތަންނުދިނީމަ މިއަދު ފަލްކާ ނުހުޅުވިގެން އަޅުގަނޑު ޝިޕްމަންޓް ކްލިއާ ނުކުރެވުނު. އެކަމް އެމްޕީއެލް ޔަގީންކަން އެބަދޭ މާދަމާ ވެސް މޫސުން ތަން ދީފިއްޔާމު ރަމަޟާން މަހު ފުރަތަމަ ދުވަހަށް ވިޔަސް ކާށި ޝިޕްމަންޓް ބާޒާރަށް ނެރުވޭނެ ގޮތް ހައްދަވާ ދެއްވާނެ ކަމަށް. އޭރުން އިރާދަކުރެއްވިއްޔާ ބާޒާރު މިއުޅޭ ކާށީގެ އަގު މައްޗަށް ދިޔުމަށް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެން ދާނެ. ދެން މިއާ ގުޅިގެން ޑިމާންޑަށް ބަލާ ހުންނަ އިތުރު ޝިޕްމަންޓް މިހާރު އެބަ ޕްލޭން ކުރަން. ދެން އޭގެ އިތުރުން ދެންމެ މި މިނިސްޓަރ ލޯންޗް ކުރެއްވި ޕޯޓަލް އެއީ އަޅުގަނޑުމެން ވެސް ހަމަ ފުދޭވަރަކަށް ބޮޑަށް އެއަށް ޑާޓާ އިންޕުޓްކޮށް، ކޮންޓްރިބިއުޓް ކޮށްގެން ހަދާފައިވާ ޕޯޓަލްއެއް. އަޅުގަނޑުގެ ވެސް ރިކުއެސްޓަކީ މިނިސްޓަރ ވިދާޅުވިހެން އެހެނިހެން ވިޔަފާރިތަކުން ވެސް މި ޕޯޓަލްއަށް ކޮންޓްރިބިއުޓް ކުރުން އަގުތައް. އޭރުން ރައްޔިތު މީހާ އެނގޭނެ ކޮބާތޯ އެންމެ އަގުހެޔޮކޮށް މުދާ އެވައިލަބަލް ވާ ފިހާރަތަކަކީ. އެއީ އަޅުގަނޑު އާންމުކޮށް މިވީ ތައްޔާރުތަކަކީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އަދިވެސް ހަމަ އިތުރު ސުވާލުތައް އެބަހުރި، އަދި ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށް އެބަހުރި. އެހެންނަމަވެސް ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. ޕީއެސްއެމްގެ ޗެނަލްތަކުގެ ޕްރޮގްރާމްތަކުގަ ބައިވެރިވުމަށް މުޅިން އާ ގޮތެއް. ޕީއެސްއެމް އެއާ ޑައުންލޯޑް ކޮށްލުމަށްފަހު ފޯން ނަންބަރު އަވަހަށް ރަޖިސްޓްރީ ކޮށްލާ. މި އެޕުން ފެންނާނެ ޕީއެސްއެމްގެ ޗެނަލްތަކުން އުފައްދާ ހުރިހާ ޕްރޮގްރާމްތަކެއް ވެސް. ކޮންމެ ޕްރޮގްރާމެއްގެ ޕޭޖަށް ޓެޕްކޮށްލީމަ ފެންނާނެ ބައިވެރިވެވޭ ގޮތްވެސް. ޕްރޮގްރާމްގަ ނަން ނޯޓްކޮށް ބައިވެރިވުމަށް، ޕްރޮގްރާމްގަ ޚިޔާލެއް ދިނުމަށް، ޕްރޮގްރާމްގަ ރިކުއެސްޓެއް ކޮށްލަން ބޭނުން ކަމަށް ވާނަމަ، އަދި ޕްރޮގްރާމްތަކުގެ އިނާމްތަކަށް ނަން ހުށަހަޅާނީ ވެސް ހަމަ މި އެޕުން. ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ޕްރޮގްރާމްތަކުގެ ބައިވެރިވާ ފަރާތްތަކަށް ވަރަށް ބޮޑު ހަދިޔާއެއް. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 9 ފެބްރުއަރީން ފެށިގެން 31 ދުވަސް ވަންދެން. ޓީވީގެ ޕްރޮގްރާމްތަކުގެ ބައިވެރިވާ ފަރާތްތަކުގެ ތެރެއިން ކޮންމެ ނަސީބުވެރިޔަކަށް 500 ރުފިޔާ. ހަމައެކަނި ކޮށްލަންޖެހޭ ކަމަކީ ޕީއެސްއެމް އެއާ ހުޅުވާލާފަ ޕްރޮގްރާމްތަކުގެ ބައިވެރިވާ ނަން ނޯޓް ކޮށްލާނީ. ނުވަތަ ޚިޔާލެއް ދިނަސް އެންމެ ރަނގަޅު. ޕީއެސްއެމްގެ ޗެނަލްތަކުގެ ޕްރޮގްރާމްތައް ސްޓްރީމްކޮށް އަދި ބައިވެރިވުމަށް ޕީއެސްއެމް އެއާ ބޭނުންކުރައްވާ. ލޫޠުގެފާނުގެ ޤައުމުގެ މީހުންގެ މައްޗަށް ކޯފާގެ އަމުރުފުޅާ ހިނދު، މަލާއިކަތުން ވަޑައިގެން، ސަދޫމް ސަރަޙައްދުގަ ގުޅިފައިވާ ރަށްތައް ބިމުގެ އަޑިން އެއްކޮށް ނެންގެވި. އެއީ ހަތް ރަށް ކަމުގަ ބުނެވޭ. އެ ރަށްތަކުގަވާ މީހުންނާ ޖަނަވާރުތަކާ އަދި އެހެން ހުރިހާ ތަކެއްޗަކާއެކު، ޖިބްރީލްގެފާނު އެ ރަށްތައް މައްޗަށް އުފުއްލަވާލެއްވުމަށްފަހު، އެ ރަށްތައް ބަންޑުން ޖައްސަވާލެއްވި. އެއާއެކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލިފާނުން ދޮންކުރައްވާފައިވާ ހިލައިގެ ވާރޭ އެބައިމީހުންގެ މައްޗަށް ވެއްސެވި. ނަބީ ބޭކަލުން ސީރީޒް. ކޯ ސްޕޮންސަރ، ސިސް އެންޑް ބްރޯ ޕްރައިވެޓް ލިމިޓެޑް. ރޯދަޔަކީ ކޮބައިކަން އެނގެން އެބަޖެހޭ. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. ރޯދައިގެ ޙިކްމަތަކީ އިންސާނާގެ ރޫޙާނީ ބާރު ވަރުގަދަކުރުން. އެއީ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ޖިސްމާނީ ބާރު ބަލިކަށިވެއްޖިއްޔާ، ރޫޙާނީ ބާރު ގަދަފަދަ ވާނެ. ރަމްޟާން މަހުގެ ރޯދަޔާ އަޅުކަމުގެ ކަންކަމާ ގުޅޭގޮތުން ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ދެއްވާ ދީނީ ނަސޭހަތް ރޯދައިގެ ހިޔަލުގަ ރަމްޟާން މަހުގެ ކޮންމެ ދުވަހަކު ޕީއެސްއެމް ނިއުސްއިން. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް މި ޝޯގެ އިތުރު ބައިތަކާއެކީ އަޅުން ކުރިއަށްދާނަން. އަޅުމެން ބްރޭކަށް ދިއުމުގެ ކުރިން އެސްޓީއޯގެ އެމްޑީ ވެސް ފާހަގަ ކުރެއްވި މިހާރު ބައެއް ކާބޯތަކެތީގެ ސްޓޮކް ދެމެހެއްޓުމަށާ އަދި ރައްޔިތުންނަށް އެ ބާވަތްތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ މަދުނުވެ ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކުގެ ވާހަކަ. އަދި ހަމައެހެން އަޅުން ފާހަގަކޮށްލާނަން ހަމަ މިވަގުތު ބާޒާރުގަ އެންމެ ތާށިކޮށް ނުވަތަ ޝޯޓޭޖަށް މިއުޅެނީ ކާށި. އެހެން ނަމަވެސް، އެކަން ވެސް ވަރަށް އަވަހަށް ހައްލު ކުރެއްވުމަށްޓަކާ ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވަނީ. ހަމަ އިރާދަކުރެއްވިއްޔާ ހަމަ ކުރިއަށް އޮތް ވަރަށް އަވަސް ފުރުސަތެއްގެ ތެރޭގަ އެކަމަށް ވެސް ރައްޔިތުންނަށް އަޅުމެން ހައްލު ހޯދަދިނުމަށްޓަކާ މަސައްކަތް ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އާދެ، މިފަދަ ކޮންމެ ކަމެއް ކުރިއަށް ދާއިރު ނުވަތަ މިފަދަ ކަންކަން އަޅުމެން އިންތިޒާމްކޮށް ރާވާ، އަދި ރައްޔިތުންނަށް ލުއިފަސޭހަކަން ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާއިރު ކަމާބެހޭ އެކިއެކި މުއައްސަސާތަކުން ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާނެ. ހަމަ އެއާ އެއްގޮތުގެ މަތިން އެމްޕީއެލް އަދި އެމްއޭސީއެލް ކަސްޓަމްސްގެ ފަރާތުން ވެސް މިކަމާ ގުޅިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާނެކަން ޔަގީން. އެސްޓީއޯގެ ޝިޕްމަންޓްތަކުގެ އިތުރުން އަދި އަމިއްލަ ވިޔަފާރިތަކުން ރޯދަޔާ ގުޅިގެން ހަމަ މި ގެންނަ ޝިޕްމަންޓްތަކާ މިކަހަލަ ވަރަށް ބައިވަރު މަސައްކަތްތައް ތިބޭފުޅުންގެ މުއައްސަސާގެ ޒިންމާދާރުކަމާއެކީގަ ކުރައްވަމުން އެބަ ގެންދަވާ. މި އެމްޕީއެލްގެ މަސައްކަތްތައް ރޯދަމަހާ ގުޅިގެން ކޮންކަހަލަ ބަދަލުތަކެއްތޯ ގެނެސްފަވަނީ، ކޮންމެސް ވަރަކަށް ވިދާޅުވެދެއްވާނެތޯ؟ ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަ ހަމަ އެމްޕީއެލްގެ ފަރާތުން ރަމަޟާން މުބާރަކް އެންމެހާ ބޭފުޅުންނަށް. ރަމަޟާން ފާހަގަކޮށްލާނަން އެމްޕީއެލް ހަގީގަތުގަ ތައްޔާރުވަމުން މިއައީ ވަރަށް ދުރާލާ އިނގޭތޯ. ރޯދަޔަށާ އަދި އެމްޕީއެލްގެ ހަމަ މުސްތަގުބަލަށް. އެމްޕީއެލް އެންމެ ފުރަތަމަ މި ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، އެމްޕީއެލް ފުރަތަމަ ރައްކާތެރި މާހައުލެއް ގެނައުމަށްޓަކާ ކުރެވުނު މަސައްކަތް. އޭގެ ތެރެއިން މަސައްކަތްކުރާ ބޭފުޅުން އަދި ސަރަހައްދު މަސައްކަތްކުރާ ބޭފުޅުން، އޭގެ އިތުރުން ކަސްޓަމް ބޭފުޅުން، އެ ހުރިހާ ބޭފުޅުން ވެސް ރައްކާތެރި މާހައުލެއް ގާއިމް ކުރުމަށްޓަކާ ކުރެވުނު ކަންތައް. އޭގެ ތެރޭގަ ސަރަހައްދު ހަލާކު ހުރި ތަންތަން ހެދުމާ، ޕޭވް ކުރުމާ، ޑޭންޖަރަސް ކާގޯ ހުރި ތަންތަން އެހެން މީހުންނާ ދުރަށް ލުމާ މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް ކުރެވުނު. ދެން އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ޗެލެންޖަކަށް މިއައީ މިދިޔަ އަހަރު ފެށުނު އިރުގަ އެމްޕީއެލްގަ ރައްކާ ކުރެވެނީ، ސްޓޯރޭޖް ކެޕޭސިޓީ މި އިންނަނީ 3600 ޓީޔޫސް އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ މަސައްކަތުން މިހާރު 5100 ޓީޔޫސް މިހާރު ގާއިމް ކުރެވޭ އިނގޭތޯ. އެއީ ވަރަށް ބޮޑު ކުރިއެރުމެއް. މިއޮން ހާ ދުވަހު ނުވާވަރުގެ ވަރަށް ބޮޑު ކުރިއެރުމެއް އެ ލިބުނީ އިނގޭތޯ. ދެން ރޯދަޔަށް ޚާއްޞަކޮށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެން ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރެވުނު. އޭގެ ތެރޭގަ ފާހަގަކޮށްލެވެނީ އަޅުގަނޑުމެން މިހާރު މި ބޭނުންކުރާ ގުދަން. ގުދަން އަޅުގަނޑުމެން ޚާއްޞަ މި ކުރަނީ ހަމަ ރޯދަ މަހަށް ގެންނަ ޕެރިޝަބަލް ކާގޯ އެކަނި. ދެން ގެންނަ ޖެނެރަލް ކާގޯ ހުޅުމާލެ ބަދަލުކޮށް ހުޅުމާލެން ކްލިއާ ކުރެވޭ ގޮތަށް މި ތައްޔާރު ކުރެވެން ވަނީ. ހަމަ އެއާއެއްކޮށް ޔާޑު ސަރަހައްދުގެ އިތުރު ގޭޓެއް ހުޅުވާފަ އެތަނުން ވެސް ކްލިއާ ކުރެވޭ ގޮތް މި ހަދަނީ. މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެން ކުރި. ދެން މުވައްޒިފުންގެ ކަންތައްތަކަށް ބަލާއިރު، ހަގީގަތުގަ އަނެއް މަސައްކަތް ކުރާ މުވައްޒިފުން، ބޯޓު ފަހަރުގަ މަސައްކަތް ކުރާ މުވައްޒިފުން ވެސް މިވަނީ އިތުރު ކުރެވިފަ. އޭގެ ބޭނުމަކީ ގިނަ ބޯޓުތަކުގެ މަސައްކަތް ކުރުން. ދެންމެ އެސްޓީއޯ އެމްޑީ ފާހަގަކުރެއްވި ގޮތަށް މިއަދަކީ ބަންދު ދުވަހެއް. އެކަމަކު އަޅުގަނޑު މުވައްޒިފުން ނެރެގެން އެބަ މަސައްކަތް ކުރަން. އިރާދަކުރެއްވިޔާ މާދަމާ ވެސް މުވައްޒިފުން ނެރޭނެ، ނެރެ އިރާދަކުރެއްވިޔާ ކާށީ ކަންތައްތައް ވެސް ހަމަ ހައްލަކަށް ގެންނާނެ އިނގޭތޯ. އަޅުގަނޑު މިތިބީ ހަމަ އެމްޕީއެލް ތި ތައްޔާރަށް ހަމަ ވަރަށް. ދެން މޫސުން ކޮންމެސް ވަރަކަށް ގޯސްވެގެން މި ކުޑަ ޑިލޭ އައިސްގެން މި އުޅެނީ އިނގޭތޯ. ދެން އެއާއެއްކޮށް ފާހަގަކޮށްލަން ޖެހޭ މި ބޯޓު ފަހަރު މި އަންނަނީ ކުރިޔާ ކުޑަކޮށް ތަފާތުކޮށް އެއްފަހަރާ އިނގޭތޯ. އައިމަ ކުޑަކުޑަ ޗެލެންޖެއް އާދެ. އެހެން ނޫނީ އަޅުގަނޑުމެން ހަމަ އެއްވެސް މައްސަލައެއް ނެތް އިނގޭތޯ މިކަމުގަ. އެހެންވީމަ އަނެއް ވަރަށް ގިނަ އަދަދެއްގެ މުދާ ރޯދަ މަހަށްވެސް އަންނަމުން ދާއިރުގަ ކުރިއަށްވުރެ ކިހާ އަވަސް މިނެއްގަ މި މުދާތައް ކްލިއާ ކުރުމުގެ މަސައްކަތް ތިބޭފުޅުންނަށް ކުރެއްވޭނެ ކަމަށްތޯ ގަބޫލުފުޅު ކުރެއްވޭނެ؟ ރޯދައަށް ހަގީގަތުގަ ދަންނަވާކަމުގަ ވަންޏާމު ރޯދަމަހުގެ މުދާތައް ފެށިއްޖެ ޖެނުއަރީ މަސް ތެރޭގަ. ޖެނުއަރީ މަސް ނިމުނުއިރުވެސް ގާތްގަނޑަކަށް މާލެއަށް އައިސް އެބަހުރި، ރާއްޖެއަށް އައިސް އެބަހުރި 8000 ޓީޔޫސް އިނގޭތޯ ކޮންޓޭނަރ ހަމައެކަނި. އެ ވަރަށް ބޮޑު އަދަދެއް އިނގޭތޯ. މިހާތަނަށް ރާއްޖެ ގެނެވުނު އެންމެ ގިނަ ޓީޔޫސްގެ އަދަދު އެއީ. ދެން އަޅުގަނޑުމެން މުދާ ކްލިއާ ކުރުމުގެ ޕެރިޝަބަލްގަ ނެތް ވަކި ލިމިޓެއް އިނގޭތޯ. އަންނަ ހުރިހާ ބޭފުޅުންނަށް ހަމަ އެއް ކޭޓަށް ކޮށްދެމުން މިދަނީ. އެހެންނަމަވެސް ކޮންޓޭނަރ އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ލިމިޓް ކޮށްފަ މިވަނީ. އެއީ 150 ނޯމަލް އަދި އެކްސްޕްރެސް ގޮތުގަ 60، މީގެ ޖުމްލަ 220 ޓީޔޫސް އެބަ ކްލިއާ ކޮށްދެވޭ. އަޅުގަނޑުމެން މި ރަމަޟާން މަހުގެ ގަޑިތައް ހަމަޖެހިފަ އޮންނަ ގޮތުން ވަގުތު ވަރަށް ކުޑަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ ތިން ޝިފްޓަށް ބަހާލައި، އަޅުގަނޑުމެން ކުދިން އޯވަރޓައިމް ވެސް ނެރެގެން ތިން ޝިފްޓަށް ބަހާލައި، އަނެއްކާވެސް ހަމަ ވަރަށް ގިނަ ވަގުތު އެބަ ހޭދަކުރޭ މުދާ ބޭލުމަށް، މުދާ ދޫކުރުމަށް. އެހެންވީމަ މީ ހަމަ ވަރަށް ފަސޭހައިން ވަރަށް ފާސްޓްކޮށް ގެންދެވޭނެ ހެން އަޅުގަނޑަށް ހީވަނީ މަސައްކަތްތައް އިނގޭތޯ. ކިހިނެއްތޯ އެމްއޭސީއެލްގެ މަސައްކަތްތައް ކިހާ ދުރާލާ ތިބޭފުޅުން މިފަހަރުގެ ރޯދަމަހަށް ތައްޔާރުވެ އަދި ކުރިއަށްވުރެ މި ކަންކަން ސްޕީޑް އަޕް ކުރެއްވުމަށްޓަކާ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ގެންނަވާފަނީ، ތަރުތީބު ކުރައްވާފަނީ؟ ޝުކުރިއްޔާ އިނގޭތޯ ހީނާ. އެންމެ ފުރަތަމަވެސް ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮއެދުންތައް ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެކަނބަލުންނަށާ ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އެމްއޭސީއެލްގެ ފަރާތުން ދަންނަވަން. އަދި އަޅުގަނޑުމެން މި މިނިސްޓަރ އިސްނަންގަވައިގެން މި މަހުގެ ފުރަތަމަ ކޮޅު ފެށިގެން އައި އަޅުގަނޑުމެން ބޭއްވި މިނިސްޓްރީގަ، މިނިސްޓަރ ބޭއްވި މީޓިން. އެ މީޓިންއަށް ފަހު އެއާޕޯޓްގެ ފަރާތުން އަޅުގަނޑުމެންގެ ސްޓޭކްހޯލްޑަރުންނާ އެއާ ކާގޯ ޚިދްމަތް ހޯއްދަވާ ވަރަށް ގިނަ ފަރާތްތަކާ އެއްކޮށް މީޓިންތަކެއް ބޭއްވި. އެއާޕޯޓުގެ ކާގޯ، އެއާ ކާގޯއިން ދޭ ޚިދްމަތް ކިހިނެއްތޯ މި ރަމަޟާން މަހަށް ކުރިއަށްވުރެ ރަނގަޅަށް މި ޚިދްމަތް ދެވޭނީ. މިކަންތަކާ ބެހޭގޮތުން ވަރަށް ފުޅާ ދާއިރާގެ މަޝްވަރާ ކުރެވިފަ އަޅުގަނޑުމެން މިހާރު ވާނީ އެއާ ކާގޯއިން ޚިދްމަތް ދޭނެ ގަޑިތަކާ އެ ކަންތައްތައް ސަރކިއުލާގެ ސިފައިގަ ހުރިހާ ފަރާތްތަކަށް ފޮނުވާފަ. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރައީސް މި ފުރަތަމަ ހުޅުވި ޕްރޮޖެކްޓް ތެރޭގަ ހިމެނޭނެ އެއާ ކާގޯ، މި އަޅުގަނޑުމެން އާ ކާގޯ ބިލްޑިން ހުޅުވުން. ދެން އެ ކާގޯ ބިލްޑިން ހުޅުވުމަށްފަހު ގާތްގަނޑަކަށް މި އެއް އަހަރު މިވީ. ދެން އަޅުގަނޑުމެން މި އަހަރު އެއާޕޯޓުން ޚިދްމަތް ދިނުމަށްޓަކާ ކާގޯގެ މާ ދަތިތަކެއް ނޫޅޭނެ. އެ އާ ބިލްޑިންގާ އެއްކޮށް މިކަންތައްތައް ފަސޭހަވެގެން ދާނެ. ދެން އަޅުގަނޑުމެން މުވައްޒަފުން ހަމަ އިރާދަކުރެއްވިޔާ މި ހުރިހާ ގަޑިތަކެއްގެ ވެސް ޚިދްމަތް ދިނުމަށް ތައްޔާރަށް އެތިބީ. ދެން އަޅުގަނޑުމެން އެ ކާގޯ ޚިދްމަތް ދިނުމަށްޓަކާ ދައުލަތުގެ ސަރުކާރުގެ އެހެނިހެން މިނިސްޓްރީތަކާ އަދި ވުޒާރާތަކާ ގުޅިގެން ކުރަންޖެހޭ ޚިދްމަތްތައް ހަމަ އެއްވެސް މެދުކެނޑުމެއް ނެތި ހަމަ ކުރިއަށް ދާނެ އިނގޭތޯ. މިކަހަލަ ދުވަސްވަރަކާ ދިމާކޮށް ހަމަ ގައިމުވެސް ކަސްޓަމްސްގެ މަސައްކަތްތައް ވެސް ހަމަ ވަރަށް ބޮޑުތަނުން އިތުރުވެގެން ދާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. މި ކޮބައިތޯ މި ރޯދަ މަހަށް ތައްޔާރުވުމުގެ ގޮތުން ތިބޭފުޅުން ރައްޔިތުންނަށް ލުއިފަސޭހަ ގޮތްތައް އަދި ހަމައެހެންމެ ވިޔަފާރިވެރިންނަށާ ރާއްޖެއަށް މުދާ އެތެރެކުރައްވާ ފަރާތްތަކަށް މި ލުއިފަސޭހަކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން ތިބޭފުޅުން އަޅުއްވާފައިވާ ނުވަތަ ތަރުތީބު ކުރައްވާފައިވާ ބައެއް ކަންތައްތަކީ ކޮބައިތޯ؟ އަޅުގަނޑުވެސް އެންމެ ފުރަތަމަ ރަމަޟާން މަހުގެ ހެޔޮ ދުޢާ މުބާރަކްބާދީ ދިވެހި އެންމެހާ ރައްޔިތުންނަށް މޯލްޑިވްސް ކަސްޓަމްސް ސަރވިސްގެ ފަރާތުން. މި ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން ކަސްޓަމްސްގެ ފަރާތުން ވެސް ގިނަގުނަ ތައްޔާރު މަސައްކަތްތަކެއް ކުރެވުނު އިނގޭތޯ. މިގޮތުން އަޅުގަނޑުމެން އަނެއް ކަސްޓަމްސްގެ ބްރޯކަރުންނާ ކަސްޓަމްސް މުދާ ބަލާ، މުދާ ކްލިއަރކުރާ ފަރާތްތަކާ ބައްދަލުވުންތަކެއް ބޭއްވުނު. އެ ބައްދަލުވުންތަކުގަ އެބޭފުޅުންނަށް މިހާރު ކުރިމަތިވާ ބައެއް މައްސަލަތައް ފާހަގަކޮށް، އެކަންކަން ރަނގަޅު ކުރުމާ ބެހޭގޮތުން ކަންކަން ނިންމިފަ ހުންނާނެ. މި އޭގެ އިތުރުން ރާއްޖެއަށް އަންނަ ބޯޓު ފަހަރަށް ކްލިއަރެންސް ދިނުމުގެ މަސައްކަތު މި ދިމާވާ ބައެއް ކަންތައް މައްސަލަތަކާ ބެހޭގޮތުން އެ ފަރާތްތަކަށް ބޯޓު ފަހަރު އޮޕަރޭޓް ކުރާ ފަރާތްތަކަށާ، ފަރާތްތަކާ ބޯޓު ފަހަރުގެ އެޖެންޓުންނާ ބައްދަލުކޮށް އަޅުގަނޑު ބައްދަލު ކުރެވިފަ ވާނެ. މި ބައްދަލުވުންތަކުގެ އަލީގަ އެ ހާއްސަކޮށް ރަމަޟާން މަހުގެ މި ކުޑަ ވަގުތުކޮޅެއްގެ ހިދުމަތް ދޭން އޮންނާތީވެ އެ ގަޑިތަކުގަ މަސައްކަތް ދެވޭ، އެއްވެސް މަސައްކަތަށް އެއްވެސް ހުރަހެއް ނާންނާނެ ގޮތަށް އެކަންކަން އިންތިޒާމް ކުރުމާ ބެހޭގޮތުން ވާހަކަ ދެކެވިފަ ހުންނާނެ. މަޝްވަރާ ކުރެވި އެކަންކަން ހައްލު ކުރާނެ ގޮތްތައް ކަނޑައެޅިފަ. ދެން އާންމު ގޮތެއްގަ ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން އަނެއް މި ކަސްޓަމްސްގެ މަސައްކަތްތައް މި ފެށެނީ ހެޑް އޮފީހު ކަމަށް ވަންޏާ މާލޭގެ ބަނދަރުގަ އަޅުގަނޑުމެން މަސައްކަތް މި ފަށަނީ ހެނދުނު 9 ގަޑި 0 މިނެޓުން. ހަވީރުގެ 4 ގަޑި 0 މިނެޓަށް މަސައްކަތް ހިނގާނީ ރަސްމީ ގޮތެއްގަ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނާ ބަނދަރު ހިންގާ ފަރާތާ ވަރަށް ބޮޑަށް ވާހަކަ ދެކެވިގެން ހިދުމަތެއް އޭގެ ފަހުން ވެސް ފޯރުކޮށްދޭން ޖެހޭ ކަމަށް ވަންޏާމު ކަސްޓަމްސުން ހަމަ އެ ކުރިޔަށް ގެންދާނެ. ހަމަ ހިދުމަތް އަނެއްހެން ބަނދަރުގަ ހިންގާ ފަރާތުން ކަމެއް މަސައްކަތެއް ކުރިޔަށް ގެންދާ ކަމަށް ވަންޏާމު ކަސްޓަމްސް އޮފިސަރުން އެ ތިބޭނެ. ދެން ރޭގަނޑު ވަގުތުތަކު މި އޮންނަނީ ރޭގަނޑު 21 ގަޑި 30ން ފެށިގެން 1 ގަޑި 30ހާ ދޭތެރޭގަ މި ހިދުމަތް ދޭ ގޮތަށް. އެހެންނަމަވެސް، އޭގެ ފަހުން 1 ގަޑި 30ގެ ފަހުން ވެސް އެ ކަސްޓަމްސްގެ ހިދުމަތްތައް ހަމަ ފޯރުކޮށްދެމުން ދާނެ. ދެން އަޅުގަނޑުމެން މި ބަލަނީ އެމްއޭސީއެލް އަދި އެމްޕީއެލްގެ ހިދުމަތްތައް ހަމަ މުދާ ދޫކުރުމުގެ ހިދުމަތްތައް ދޭ ހުރިހާ ވަގުތެއްގަ ކަސްޓަމްސް އޮފިސަރުން ތިބެގެން މުދާ ބަލާ ފާސްކުރުމުގެ މަސައްކަތް ކުރިޔަށް ގެންދިއުމުގެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށް. އެކަންކަން މިހާރު ހުންނާނެ އިންތިޒާމް ކުރެވިފަ. އެއީ އެ ކަސްޓަމްސް މި ތައްޔާރުވުމުގެ ޕްރޮގްރާމް. މި މިނިސްޓަރގެ ވާހަކަފުޅުގަ ވެސް ކުރިން ފާހަގަ ކުރެއްވި ރޯދަޔަށް ތައްޔާރުވުމުގެ ގޮތުން ވަރަށް ދުރާލާ ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ފެއްޓޭ ވާހަކަ. އޭގެ ތެރޭގަ މި އެބަ ހިމެނޭ ހަމަ ކޮންމެ ހަފްތާއަކު މި ބާޒާރުގެ ފިހާރަތަކުގަ މި ހުންނަ އަގުތައް ބަލާ މޮނިޓަ ކުރުމާ މިކަހަލަ ކަންތައްތަކެއް ވެސް އަނެއް ރޫޓީންކޮށް ތިބޭފުޅުން ކުރައްވާ މަސައްކަތުގެ ތެރޭގަ އެބަ ހިމެނޭ. މި އަޅުމެންނަށް އަނެއް ކޮންމެ ރަމަޟާން މަހެއްގަ ވެސް ވަރަށް ބޮޑަށް ދިމާވާ ކަމެއް މީ ހަގީގަތުގަ މި ބާޒާރުގަ މި ހުންނަނީ ރާއްޖެއިން ބޭރުން މި ގެންނަ މުދަލާ އަދި ބައެއް ފަހަރު އެބަ ހުރޭ މި ބައެއް މޭވާ ތަރުކާރީގެ ބާވަތްތައް މި ރާއްޖޭގެ އެހެން ދިމަދިމާލުން އެތެރެކުރާ ބާވަތްތައް ވެސް މާލެއަށް ގެންނަ ބާވަތްތައް ވެސް އެބަހުރޭ. މި މާރުކޭޓުގަ މި ލިބެން ހުންނަ އަގުތައް ވަރަށް ބޮޑަށް މަތިވެގެންދާކަން ފާހަގަކުރެވޭ އަޅުމެންނަށް. އަދި ހާއްސަ ގޮތެއްގަ މި ބައެއް ސްޓޮކް މަދުވެގެން ދާނަމަ، ހާއްސަ ގޮތެއްގަ އަގު ބޮޑުވެގެން ދާތަން ވެސް އެބަ ފެނޭ. އެހެންވީމަ، މީ ހަގީގަތުގަ ރޯދަ މަސް ފެށޭއިރުވެސް އަދި މުޅި ރޯދަމަހުގެ ތެރޭގަވެސް މީގެ ކުރިންވެސް ރައްޔިތުން ވަރަށް ބޮޑަށް ކަންބޮޑުވުން ފާޅުކުރަމުން ދިޔަ ކަންތައްތައް. މިކަމަށް ކިހާވަރެއްގެ ހައްލެއް ނުވަތަ މިކަހަލަ ކަންތައްތަކަށް އެޓެންޑް ކުރައްވާ މިނިސްޓްރީން މިފަހަރު ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ އަޅުއްވާނީ، ކޮބާތޯ މި ވިސްނުންފުޅަކީ؟ އިނާ ވަރަށް ރަނގަޅު ސުވާލެއް ތި ކުރެއްވީ އިނގޭތޯ. މީ އަޅުން ތި ސުވާލަށް ޖަވާބު ދޭން ތަންކޮޅެއް ދުރަށް ޖެހިދާނެ. މީގެ ދިހަވަރަކަށް އަހަރު ނޫނީ ވިއްސަކަށް އަހަރު، 15 20 ދިހަވަރަކަށް އަހަރު ތެރޭގަ ރާއްޖޭގެ މި ކޮންސަމްޝަން އައިސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އިނގޭތޯ. 30,000 ޓޫރިސްޓް އެނދު ހުރި ގައުމެއް މީ. މިހާރު ގޮސް ގާތްގަނޑަކަށް މި ކޮޓަރި 60,000 އެނދަށް މި ގާތްގަނޑަކަށް ބަދަލުވެގެން މި ދިޔަ ކަމަށް ސްޓެޓިސްޓިކްސްތައް މި ދައްކަނީ. އިނގޭތޯ އޭގެ ތެރޭގަ މި 2 މިލިއަން ހުރަސް ކުރީ މި ރާއްޖެއަށް ފަތުރުވެރި. ރާއްޖޭގެ މަސައްކަތް ކުރާ އާބާދީ ވެސް ވަރަށް ބޮޑަށް މައްޗަށް ގޮސް، މި ރާއްޖޭގެ އާބާދީ ގާތްގަނޑަކަށް މި ހާފް މިލިއަންއަށްވުރެ ކުޑަ ތަންކޮޅެއް ދަށުގަ މި އުޅެނީ. އެ ސީދާ އަދަދު މި އަޅުގަނޑު މިވަގުތު ނުދެންނެވިޔަސް، ޖުމްލަ މި ތިންބައި އެއްކޮށްލީމަ ގާތްގަނޑަކަށް ގާތްކުރޭ މި މިލިއަނެއްހާ މީހުންގެ ކޮންސަމްޝަންއަކަށް. އިނގޭތޯ؟ ފްލޯޓިން ޕޮޕިއުލޭޝަންއާ ހުރިހާ އެއްޗެއް އެއްކޮށް، އެއާޕޯޓަށް އައިސް ގޮސް ހަދާ މީހުންނާ މި ހުރިހާ އެއްޗެއް. ބަލާއިރުގަ ރާއްޖޭގެ މި އެއްވެސް ބާވަތެއްގެ މި ތަކެއްޗެއް ޕްރޮޑިއުސް ކުރާ ގައުމެއް ނޫން ރާއްޖެއަކީ. ގާތްގަނޑަކަށް ހުރިހާ އެއްޗެއް އިމްޕޯޓް މި ކުރަނީ. ދެންމެ އެސްޓީއޯ އެމްޑީ އެ ވިދާޅުވި ކާށި. ހީނާގެ ވާހަކަފުޅުގެ ވެސް ބޮޑު ބައި ތި ދަނީ ކާށި. ކާށި އިމްޕޯޓް ކުރާ މި ގައުމަކަށް ރާއްޖެ މިއަދު ވެގެން މިދިޔައީ. މި މަހުގެ ބައެއް ރިސޯޓްތަކަށް އެބަ އެތެރެކުރޭ މަސް މިސާލަކަށް، ހާއްސަކޮށް ފަރުމަހުގެ ބާވަތްތައް ވެސް ހަމަ އެތެރެ ކުރަނީ. މިއަދު މިދިޔަ އެޑްމިނިސްޓްރޭޝަންތަކުގެ މިދިޔަ 20 އަހަރު ނުވަތަ 15 ދިހަ ވަރަކަށް އަހަރު ތެރޭގަ މިއާ އެއްވެސް ސަރުކާރަކުން މިއަށް އެކަށީގެންވާ ހައްލެއް ހޯދަން، މި އެކަށީގެންވާ ހައްލެއް ހޯދަން މަސައްކަތެއް ކުރެވުނުތޯ ނުވަތަ ކުރެވުނިއްޔާ ކިހާ ވަރެއްގެ މަސައްކަތެއްތޯ ކޮށްފަ އޮތީ މީ އަޅުގަނޑުމެން އެނަލައިޒް ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑު ނުދަންނަވަން އެއްވެސް ސަރުކާރަކުން މިކަމަށް އިހުމާލެއްވިއްޔެކޭ. އިނގޭތޯ؟ އެހެންނަމަވެސް، ޕްރޮއެކްޓިވްކޮށް ކަމެއް ކުރިއްޔާ ކޮށްފަ އެބައޮތްތޯ، ކުރީ ކިހާ ވަރަކަށްތޯ މީ އެނަލައިޒް ކޮށްލަން ޖެހޭ ކަމެއް. މިއަދު އަޅުގަނޑުމެންނަށް އެބަ އަޑުއިވޭ ދެއްތޯ ރައީސް ޑޮކްޓަރ މުއިއްޒު، ޗައިނާ ސަރުކާރުގެ އެހީގަ އެގްރިކަލްޗަރ އިކޮނޮމިކް ޒޯނެއް ގާއިމް ކުރައްވާ ވާހަކަ. އެގްރިކަލްޗަރ އިކޮނޮމިކް ޒޯނަކީ ވަރަށް މި އަޕްސްކޭލް ބޮޑު މަސައްކަތެއް. އިނގޭތޯ މީކީ ކުޑަކުޑަކޮށް ކުރަން ގަސްތުކުރާ މަސައްކަތެއް ނޫން. 200އެއްހާ ހެކްޓަރުގެ ބިން ހިއްކައިގެން މި 250 އެތައް މިލިއަން ޑޮލަރެއްގެ މި މަޝްރޫއެއް ޗައިނާ ސަރުކާރުގެ ވަރަށް ބޮޑެތި އެހީތެރިކަމާއެކު ޒަމާނީ އެންމެ ވަރުގަދަ ޓެކްނޮލޮޖީއާ މި އެކަމުގެ ވައްޓަފާޅި ބޭނުންކޮށްގެން މި އެންމެ މިކަން ކުރަން ދަންނަ މީހުން ދިވެހިންނަށް މި ޓެކްނޮލޮޖީ އިމްޕޯޓްކޮށްގެން ކުރާ ވަރަށް ބިޔަ މަސައްކަތެއްގެ ވާހަކަ. އޭގެ ތެރޭގަ 13 ބާވަތެއް އިނގޭތޯ؟ 13 ބާވަތެއްގެ އަސާސީ މިފަދަ ތަކެތި ރާއްޖޭގެ ކޮންސަމްޝަނަށް ބޭނުންވާ އަދަދަށް މި ދެންނެވި ގާތްގަނޑަކަށް މި އަށް ލައްކަޔާ މި މިލިއަނެއްހާ މީހުންގެ ކޮންސަމްޝަނަކަށް ބޭނުންވާ އަދަދަށް މި އުފެއްދޭނެ ކަމީ މީގަ މި ޕްރޮއެކްޓިވްކޮށް މިކަންކަން އިންތިޒާމް ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވި ކަމެއް އިނގޭތޯ. އެއީ މިއަދަކު ފެއްޓެވި ކަމެއް ނޫން. އެމަނިކުފާނުގެ މި މެނިފެސްޓޯގެ މި ތެރޭގަ ހަމަ މި ޖައްސަވައިގެން ރައްޔިތުން ގާތަށް ވަޑައިގެން ވައުދުވެގެން އެ ކަންކަން ކުރައްވަން އެ ނިންމަވާފަ ހުރި ކަންތައްތައް މި އިނގޭތޯ. މިއާ އެކުގަ މި ދެންމެ ސުވާލުގަ މި ތި ކުރެއްވި މިސާލަކަށް ރާއްޖޭގަ އުފައްދާ ތަކެއްޗާ ރާއްޖޭގަ އިމްޕޯޓް ކުރާ ތަކެތި، ހާއްސަ ގޮތެއްގަ ލޯކަލް މާރކެޓް ސަރަހައްދުގަ މި ހުންނަ ތަކެތީގެ އަގު އުފުލިގެންދޭ. މި އަގު އުފުލޭނެ ޑިމާންޑަށް ބަލާފަ އިނގޭތޯ. އެހެންވީމަ، މި މިސާލަކަށް މާދަމާއަކީ ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަސް. މިސާލަކަށް މި އެއްބާވަތެއްގެ މި އައިޓަމްއެއް ލިބުން ދަތިވެއްޖެ އޭގެ އަގު އުފުލޭނެ އިނގޭތޯ. މި މިސާލަކަށް މި ދުވަސްކޮޅު ވަރަށް އާއްމު ކަމެއް ދިވެހި އަނބު ވަރަށް އަގު ހެޔޮ ބާޒާރުގަ. އެއީ އަނބު މޫސުން ވެސް މެ އަނެއްކާ މި ގިނަ އަދަދަކަށް މާރުކޭޓުގަ ލިބެން އެބަހުރި. މާދަމާ އަގު ބޮޑުވެދާނެ މިސާލަކަށް ކުއްޅަފިލާފަތް ނޫނީ މުރަނގަފަތް ނޫނީ ކޮންމެސް އެހެން ފަތެއް އިނގޭތޯ. ނުވަތަ މި ތަރުކާރީގެ އެހެން ބާވަތެއް. ވެދާނެ ކަމެއް އެއީ. މި އަނެއްދުވަހު އަގު ބޮޑުވެދާނެ ކާށި. ދެން އެންމެ ގިނައިން ދެކެވޭ ވާހަކަ މި. މިދިޔަ ރަމަޟާން މަހު އަޅުގަނޑުމެންނަށް މި އެސްޓީއޯ އެނގިވަޑައިގަންނަވާނެ. އެސްޓީއޯ އެމްޑީއަށް އެނގިވަޑައިގަންނަވާނެ މިކަން މި ދުނިޔޭގެ ބާޒާރަށް އައި ދަތިކަމެއްގަ ފިޔާ އެއްގޮތަކަށް ވެސް ނުލިބުން ދިވެހިރާއްޖެއަކަށް. އެވަގުތު އެސްޓީއޯ މި އެސްޓީއޯ މެދުވެރިކޮށް ރައީސް ބޭނުންފުޅުވީ ދިވެހި ރައްޔިތުންނަށް ފިޔާ ލިބޭނެ ގޮތް ހަދަން އިނގޭތޯ. އެއީ ތުރުކީން ގެނައުން ކަމުގަ ވިޔަސް، މި ޕާކިސްތާނުން ގެނައުން ކަމުގަ ވިޔަސް، ޔޫއޭއީން ގެނައުން ކަމުގަ ވިޔަސް، ޗައިނާއިން ގެނައުން ކަމުގަ ވިޔަސް، އަދި އިންޑިއާއިން ގެނައުން ކަމުގަ ކޮންމެ ތަނަކުން ގެނެސްގެން ނަމަވެސް ދިވެހިރާއްޖޭގަ މި އައިޓަމް ލިބޭނެ ގޮތް ހެއްދެވުން. މި ފަހަރު ވެސް މިއޮތީ އެ ސިޔާސަތު އިނގޭތޯ. އިންޓަވީން ކުރުމޭ އަޅުގަނޑުމެން މި ދަންނަވަނީ ދެ ބޭނުމަކަށް. މި އެމްޑީގެ ވާހަކަފުޅުގަ ދެންމެ ފައްޓަވަން ވިދާޅުވީ ސަޕްލައި ޗެއިނަށް އަންނަ އެއްވެސް ކަހަލަ ޝޯޓޭޖެއް ނުވަތަ ބްލޮކެއް އައިއްސި ކަމަށް ވަންޏާ އެސްޓީއޯ އިންޓަވީން ކުރުން. އެއީ މި ރައްޔިތުންގެ ކުންފުންޏެއް، ރައްޔިތުންގެ އަސާސީ މި ބާވަތްތައް، އަސާސީ އައިޓަމްތައް ކަށަވަރު ކުރުމަށްޓަކާ އެ މަޤްޞަދުގަ އުފެއްދި ކުންފުންޏެއް އެއީ. އެއީކީ އެއްވެސް މި ހާލަތެއްގަ ކުދި ވިޔަފާރިތަކަށް ނުވަތަ މެދު ސައިޒުގެ ވިޔަފާރިތަކަށް ކޮމްޕީޓް ކުރަން އުފެއްދި ކުންފުންޏެއް ނޫން. އަދި މިހާރު އަޅުގަނޑު ވަރަށް އުފާކުރަން މި ރައީސްގެ މި ސިޔާސަތާ އެއްގޮތަށް އެސްޓީއޯ މިދަނީ މި ޑިރެކްޝަން އިނގޭތޯ. ރައްޔިތުންނަށް ލުއިފަސޭހަކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން. މިސާލަކަށް މި ދާދި ފަހުން މި ނޫސްތަކުގަ މިހާރުވެސް ދާދި ފަހެއް ނޫން، މިހާރުވެސް އެމެރިކާގަ މި ބޮޑު އެންމެ އާބާދީ ބޮޑު އެއްތަން މި އެމެރިކާ އަދި އެންމެ އެޑްވާންސްޑް އިކޮނޮމީ ދުނިޔޭގެ ނިސްބަތަށް ބެއްޔަސް އެންމެ ކުރީގަ އުޅޭ ގައުމު. އެކަމު ޕްރެޒިޑެންޓް ޓްރަމްޕްގެ ލެވަލްއުން ފަށައިގެން އެބަ ދައްކާ ކުކުޅު ބިހުގެ ވާހަކަ. ކުކުޅު ބިސް ޝޯޓޭޖެއް އައިސްގެން އިނގޭތޯ. މީ މިއަދު މި އިންސްޓަގްރާމް ބެއްލެވިޔަސް، ޓިކްޓޮކް ބެއްލެވިޔަސް، މި އެކްސް ބެއްލެވިޔަސް، އެނގިވަޑައިގަންނަވާނެ ހަމަ އެބަހުރި ޕޯސްޓުތައް ދުނިޔޭގެ މި ޕޯލްޓްރީ އިންޑަސްޓްރީއަށް އައިސްގެން އުޅޭ މި ބައެއްކަހަލަ ޗެލެންޖަސްތަކުގެ ތެރޭގަ މިވެނި އައިޓަމްއެއް ލިބުން ދަތިވެޔޭ. އެހެންވީމަ އެ އިންފްލޭޝަން އެ އަގު މައްޗަށް އަރައިގެން ދޭ. މިއަދު ސިންގަޕޯ ޕްރައިމް މިނިސްޓަރ މިއަދު މި ބަޖެޓްރީ، މި ބަޖެޓާ ގުޅުންހުރި ވާހަކަތަކެއްގަ އެމަނިކުފާނަށް ފާޑު ވިދާޅުވި ބައެއް ބޭފުޅުންނަށް ނިސްބަތްކޮށް ވިދާޅުވީ ހިނގާށޭ ފެކްޓަށް ވާހަކަ ދައްކަމާ ޑޭޓާއިން. އިނގޭތޯ؟ އެއީ މީގެ މައުޟޫޢަކީ އިންފްލޭޝަން، އަގު އުފުލުން. ދުނިޔޭގެ ތަކެތި އަގު އުފުލިއްޖެ. ހާއްސަކޮށް ކޮވިޑަށްފަހު އެއްޗިހީގެ އަގު އުފުލިގެން އެދިޔައީ އަނެއްކާ މިއަދު ޖިއޯޕޮލިޓިކްސްގަ މިއަންނަ އެކިއެކި މި ބަދަލުތަކާ އަދި ދުނިޔޭގެ އެކިއެކި ކޮންފްލިކްޓްތައް ހިނގާ ސަރަހައްދުތަކުގެ ސަބަބުން މިއަދު ތަކެތީގެ އަގު އެބަ އުފުލޭ. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންގެ މި ގައުމުގަ ހިންގުމަށް ހަވާލުވެވަޑައިގެން ހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާގެ ހައިސިއްޔަތުން ރައީސް ޑޮކްޓަރ މުއިއްޒު ބޭނުންފުޅެއް ނުވޭ އެހެން އަންނަ ޝޮކުތަކުގަ ދިވެހި ރައްޔިތުންނަށް ބޮޑެތި ތަކުލީފުތަކެއް ދިމާވާނެ ކަންތައްތަކެއް ކުރިމަތިވާކަށް. އެހެން ވީމަ ކުރިޔާ ހިލާފަށް މި މުއައްސަސާތައް މިތާ މިތިބީ. އެސްޓީއޯ މިތާ މި އިނީ، އެމްޕީއެލް، އެމްއޭސީއެލް އަދި ފެސިލިޓޭޓާއެއް ގޮތުގަ ކަސްޓަމްސް މި އިނީ. އިނގޭތޯ؟ އަދި މާދަން ބޭނުން ވެއްޖެއްޔާ މިތަނަށް ހަމަ އެމްޓީސީސީ ވެސް އަންނާނެ. އެއީ މި ރާއްޖެއަކީ ބައްލަވާ މިއަދުގެ މޫސުން. ކުއްލިއަކަށް ހަމަ އިރުވާ މޫސުމުގަ މިއަދު މާލެ މިއޮތް ދިޔައީ ފެންބޮޑުވެގެން. ގާތްގަނޑަކަށް މިދެންނެވި މަގުތަކުގަ ހަމަ ހިނގާބިގާ އުޅެން އުނދަގޫވާ ވަރަށް ހަމަ އެބަހުރި ބައެއް މަގުތަކުގަ ފެންބޮޑުވެ. ރަމްޟާން މަހުގެ ފުރަތަމަ ދުވަސް. މިއަދު 6:07 ޖެހިއިރުގަ އަޅުގަނޑަށް އައި މެސެޖަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ހަމަ އިނގޭތޯ، ރައްޔިތުންނަށް އަނެއްކާވެސް މި ޔަގީންކަން ދޭށޭ، މި ވިޔަފާރިތައް 1 ޖަހަންދެން ހުޅުވާ ބެހެއްޓޭނެ ކަން އިނގޭތޯ. ކީއްވެގެންތޯ؟ އެއީ މި އެ ކޮންވީނިއަންސް ފޯރުކޮށްދިނުމަށްޓަކާ އާއްމު ރައްޔިތަކަށް. ވިޔަފާރިވެރިން ބައްލަވާ، މިސާލަކަށް އަޅުގަނޑު ހަމަ ފިހާރައިގެ ނަންވެސް ދަންނަވާލަން، އުފަންވެލިން ދާދި ފަހުން ކުރައްވާފައި ޕޯސްޓެއްގަ ލިޔުއްވާފަ މި އަދަދު ނޫހުގަ ދެއްތޯ ޖައްސަވާފައި އާޓިކަލްއެއްގަ އުފަންވެއްޔާ ހަވާލާދީ ލިޔުއްވާފަ އޮތީ އެބޭފުޅުން ވެސް އެސްޓީއޯއިން ބައެއް ތަކެތީގެ އަގު ހެޔޮ ކުރާ ކުރުމުގަ ބައިވެރިވާނަމޭ. އިނގޭތޯ؟ މިއަދު ބައެއް އެހެން ވިޔަފާރިތަކުން މި ހަމަ އެ ވާހަކަ އެބަ ދައްކާ. އަޅުގަނޑު މި އަޅުގަނޑުމެންގެ އިލްތިމާސަކީ، ދައުވަތަކީ، އަރުވާ ދައުވަތަކީ މި ޕްރައިވެޓް ސެކްޓާއާ ވެސް ހަމަ އެކުގަ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން އާއްމު ރައްޔިތުންނަށް ރަމްޟާން މަހޭ ކިޔާފަ މި ފޯރުކޮށްދޭ ތަކެތީގެ މި އާދަޔާ ހިލާފް ފައިދާއެއް ނެގުމުގެ ބަދަލުގަ ރައްޔިތުންނަށް އެފޯޑް ކުރެވޭ ވަރަށް ކަންތައްތައް އިންތިޒާމް ކޮށްދެއްވާށޭ. ރާއްޖެ ވެއްޓިފައި ފުން އަނދަވަޅަކުން ސަލާމަތްވެގެން އިރާދަކުރެއްވިޔާ މި ހިސާބަށް މި އާދެވެނީ. އެހެންވީމަ، މީގަ މި އަޅުގަނޑުމެންގެ ކޮމާންޑަރ އިން ޗީފްގެ ހައިސިއްޔަތުން ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު މިކަންކަން ބައްލަވާ. އިނގޭތޯ؟ އެންމެ މި ގައުމުގެ ވަލިއްޔުލް އަމްރު ގޮތުގަ ބައްލަވާ. އެހެންވީމަ، މީ އަޅުގަނޑުމެންނަށް މި އިންތިޒާމްތަކުގެ ތެރޭގަ ރަމްޟާން މަހަށް ތައްޔާރުވާން ކުރެވުނު މަސައްކަތަކީ، ކުރެވުނު ބައެއް މަސައްކަތަކީ. ދެން ހީނާ މީގަ މި ޕްރައިވެޓް ސެކްޓާ ބައިވެރި ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ބިޒްނަސް ކައުންސިލް ގާތްގަނޑަކަށް މިހާރު އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ 21ގަ ނަންބަރސް އިން އަދަދެއް މިހާރު 30އަށް ބަދަލު ކުރައްވާ، ހަމަ ވީހާ ގިނަ ވިޔަފާރިވެރިން ބައިވެރިވެގެން އެބޭފުޅުންގެ ޚިޔާލުފުޅާ އެއްކޮށް އަޅުގަނޑުމެން މި ކަހަލަ މަޝްވަރާތައް ވެސް މި ގެންދަނީ. އެހެން އިރާދަކުރެއްވިޔާ މި ރަމްޟާން މަސް އަޅުގަނޑުމެންނަށް މެނޭޖް ކުރެވިގެން ދާނީ. މި ހަމަ އެއްވެސް އައިޓަމެއް ރައްޔިތުންނަށް ލިބެން ދަތިވެއްޖެ ކަމަށް ވަންޏާ، އެ އެއާ ފްރޭޓްކޮށް ގެންނަން ޖެހުނަސް، ކަނޑުމަގުން ގެންނަން ޖެހުނަސް އަޅުގަނޑުމެން ގެންނާނެ އިނގޭތޯ. އެ ޔަގީންކަން އަޅުގަނޑު ދެނީ. ރޯދަ މަސް ފަދަ މި މަތިވެރި މަހަށް ތައްޔާރުވުމުގެ ގޮތުން ކުރެވޭ މަސައްކަތުގަ އަޅުގަނޑުމެން ހަމަ ޔަގީން ހަމަ މިނިސްޓަރ ތި ވިދާޅުވި ގޮތަށް ހަމަ ހުރިހާ ފަރާތްތަކެއްގެ ވެސް އެއްބާރުލުމާ އެހީތެރިކަން މިކަމުގަ ލިބިގެން ދާނެ ކަމަށް ސަރުކާރުގެ އިތުރުން އަދި ޕްރައިވެޓް ސެކްޓަރ ވެސް އެހެން ނޫންތޯ. މި އެމްޑީ ޝިމާދު ފާހަގަ ކުރެއްވި މި ކާބޯތަކެތީގެ އަގު ހިފެހެއްޓުމަށްޓަކާ އެސްޓީއޯއިން ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރޭގަ ބައެއް ބާވަތްތަކުގެ ޝިޕްމެންޓްތައް ގެންނަމުންދާ ވާހަކަ އިނގޭތޯ. މި އެ ކިހިނެއްތޯ މި ގެނައި ޝިޕްމެންޓްތައް މި ދޫކުރުމުގެ މަސައްކަތް ހަމަޖެހިފަ ވަނީ ހޯލްސޭލް ކުރައްވާނީ ނުވަތަ ރީޓެއިލް ކުރައްވާނީ ގޮތްތަކީ ކޮބައިތޯ އަދި ދޫކުރެވޭނެ ތަންތަނަކީ ކޮބައިތޯ ކޮންމެސް ވަރަކަށް ވިދާޅުވެދެއްވާނެތޯ؟ މި އަޅުގަނޑުމެން ކުރިންވެސް ދެންނެވިހެން ކާޑުގެ ބާވަތްތައް ފިޔަވާ އެހެނިހެން ބާވަތްތައް އަޅުގަނޑުމެން ސީދާ މާކެޓަކަށް ނުނެރެން އިނގޭތޯ. ދެން މިނިސްޓަރސް ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެންނާ ޕްރައިވެޓް ސެކްޓާ ވަރަށް ބޮޑަށް ގުޅިގެން ތަކެތީގެ އެވައިލެބިލިޓީއާ އަގުތައް ހިފަހައްޓަމުން މިދަނީ. ދެން އަޅުގަނޑަށް މި ހީވާ ގޮތުން ކަނޑުމަސް ނޫނީ ރާއްޖޭގެ ޑިމާންޑަށް ރާއްޖޭގެ އެވައިލެބަލް ރާއްޖެ ޕްރޮޑަކްޓެއް ނެތް. ދެން މި ހުންނަ ހުރިހާ ޕްރޮޑަކްޓްތައް ހާއްސަކޮށް ކާށި ވިޔަސް، ތަރުކާރީ ބާވަތްތައް ވިޔަސް، މޭވާ ބާވަތްތައް ވިޔަސް އަޅުގަނޑުމެން ހަމަ ބޮޑު ބައެއް މި އިމްޕޯޓް ކުރަނީ. ސަޕްލައި ޗެއިންއަށް އަންނަ ކުޑަކުޑަ ލޮޅުމެއްގެވެސް އަސަރު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ ކުރޭ، ވަރަށް ބައިވަރު ސަބަބުތަކާ ހުރެ. ތަކެތީގެ އެވައިލެބިލިޓީ ބަލާއިރުގަ އަޅުގަނޑުމެންގެ ޕްރެޒެންސް އެބަހުރި ރާއްޖޭގެ ގާތްގަނޑަކަށް 11 ރަށެއްގަ. ދެން މާލޭގަ ހުރޭ އެސްޓީއޯ ސުޕަ މާކެޓް، އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މި އިންޑަސްޓްރިއަލް ވިލެޖުގަ ހުންނަ ތަނަކުން ފިހާރައަކުން އަޅުގަނޑުމެން ހޯލްސޭލް އެބަ ކުރަން. ހޯލްސޭލް އާންމުކޮށް މި ކުރަނީ އިންޑަސްޓްރިއަލް ވިލެޖުންނާ، ދެން ހުޅުމާލެއަކީ އެސްޓީއޯއިން ފިހާރަ ހިންގާ ތަނެއް ނޫން. ބޮޑަށް އަޅުގަނޑުމެން ބަލަނީ ހުޅުމާލޭގަ ތިބޭ ފިހާރަތަކާ ގުޅިގެން ރައްޔިތުންނަށް މުދާ ފޯރުކޮށްދެވޭތޯ. އެކަމަކު މި ރަމްޟާން މަހާ ގުޅިގެން އަޅުގަނޑުމެންނާ ރިކުއެސްޓަކާ ގުޅިގެން ހުޅުމާލޭ އެސްޓީއޯއިން ހަދަމުން ދިޔަ ހޮޓާ ސައިޓުގަ އަޅުގަނޑުމެން އެބަ ހޯލްސޭލްކޮށް މުދާ ދޫކުރަމުން ދަން. ދެން މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ބައެއް މުދާތަކަކީ އަޅުގަނޑުމެން ހޯލްސޭލްކޮށް ދޫ ނުކުރާ މުދާތައް. މިސާލަކަށް ކާށި އެ ޑިމާންޑް އޮތް މިންވަރަށާ އަދި އޭގެ އަގު ކޮންޓްރޯލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ގަސްތުކުރަނީ ހަމައެކަނި ރީޓެއިލް ކުރަން. ފިޔާ އަލުވި ބިސް އަޅުގަނޑުމެން ހަމަ ހޯލްސޭލްކޮށް މި ވިއްކަނީ. ދެން ބިހާ ބެހޭގޮތުން އަޅުގަނޑު ޚާއްޞަ ވާހަކައެއް ދައްކާލަން ބޭނުން. އެއީ ބިހަކީ ޕެރިޝަބަލްގެ ވެސް ފުދޭވަރަކަށް ޕެރިޝަބަލް ބާވަތެއް. އާންމުކޮށް ރަނގަޅު ފެންވަރެއްގަ ބިސް މި ހުންނަނީ 2 މަސް ދުވަސް ވަންދެން. އެކަމަކު އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ތާޒާކޮށް ބިސް ފޯރުކޮށްދިނުމުގެ ގޮތުން އެމްއެފްޑީއޭއާއެކު ވާހަކަދެއްކިގެން އަޅުގަނޑުމެން ޕަބްލިޝްކޮށްފަ ހުންނަނީ ބިހުގެ އެކްސްޕައިރީއަކީ 1 މަސް ދުވަސް ކަމަށް. އަޅުގަނޑުމެން އާންމުކޮށް ބިސް މި ގެންނަނީ އިންޑިއާއިން. އިންޑިއާއިން ރާއްޖެއަށް ބިސް ގެންނަ އިރު ސަޕްލައި ޗެއިންއަށް ޝިޕިންއަށް އެބަދޭ ގާތްގަނޑަކަށް 7 ދުވަސް. އެހެންވީމަ މާލެ އަންނައިރު މި އޮންނަނީ ގާތްގަނޑަކަށް 1 ހަފްތާ ގޮއްސަ. ދެން މި ބޭނުންކުރަން މި ލިބެނީ 3 ހަފްތާ. އެ ހަމަ އެންމެ ތާޒާކޮށް. ބައެއް ރަށްރަށަށް އަޅުގަނޑުމެން ބިސް ފޯރުކޮށްދޭން އެބަ ނަގާ 5 ދުވަހާ 7 ދުވަހާ ދޭތެރޭ މުއްދަތެއް. އެހެންވީމަ އެ ރަށަކާ ހަމަޔަށް ބިސް ފޯރުވާއިރު، ފޯރުކޮށްދޭއިރު، ބާކީ އޮންނަނީ ގާތްގަނޑަކަށް 2 ހަފްތާ ނޫނީ 15 ވަރަކަށް ދުވަސް. އެއީ އޭގެ ޒާތުގަ މައްސަލައެއް ނޫން. މައްސަލައަކަށް މިވަނީ އަސްލު 15 ދުވަހަކީ އެކްސެޕްޓަބަލް ދުވަސް ނޫން ކަމަށް ބައެއް ފަރާތްތަކުން އެ ހީފުޅުކުރައްވާ ހީފުޅުކުރައްވަން. އަޅުގަނޑު އަނެއްހެން ދަންނަވަން ޔަގީންކަން ދޭ ބޭނުންވާ ޕޮއިންޓަކީ، 7 ދުވަހަށް، 3 ދުވަހަށް އަދި 2 ދުވަހަށް ދިޔަސް ހަމަ އެހެރީ ތާޒާކޮށްނޭ ބިސް. އެއީކީ މައްސަލައެއް ނޫނޭ. ދެން އަޅުގަނޑުމެން އެބަ ބަލަން އަޅުގަނޑުމެން މީޑިއާ ޓީމާ ވާހަކަ ދައްކައިގެން މިގޮތަށް ހުންނަ ބައެއް ބާވަތްތަކުގެ މައުލޫމާތުތައް އިންފޮމޭޓިވް އެޑްވަޓައިޒިން ގޮތަށް ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭތޯ. ދެން އޭގެ އިތުރުން މި ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް މުހިންމު ވިޝަންއެއް މި އެކްޓް އޮފް ކައިންޑްނަސްއެއް ގޮތަށް، އޯގާތެރި ޚައިރާތެއް ގޮތަށް މިދިޔަ ރޯދަމަހު ފެށިގެން، ފުރަތަމަ ހަމަ ރޯދަމަހު ފެށިގެން ރައްޔިތުންނަށް ރޯދަ ހަދިޔާ ގޮތުގަ މުދާ ފޯރުކޮށްދިން. މިދިޔަ ރޯދަމަހު ފޯރުކޮށްދިނީ އެސްޓީއޯ މެދުވެރިކޮށް ސަރުކާރުން ދޭ ހަދިޔާއެއް ކަމުގައި ފުށާ ހަނޑޫ. މި ރޯދަމަހު މަސްދަޅު. މަސްދަޅު އަސްލު އަޅުގަނޑު ބެލީ މިއަދު ރޯދަ ފެށުމުގެ ކުރިން ހުރިހާ ގޭބިސީތަކަށް ފޯރުކޮށްދެވޭތޯ ގޭބިސީތަކުން ބަލާ އަންނަ މިންވަރަކުން. އެކަމަކު އަޅުގަނޑުމެންނަށް މޫސުން ތަން ނުދިނުމުގެ ސަބަބުން ގާފް އަލިފް، ގާފް ދާލް އަދި ލާމު އަތޮޅަށް އަޅުގަނޑުމެންނަށް ފޯރުކޮށް ނުދެވޭ. މަސްދަޅު ހިފައިގެން ދަތުރުކުރާ ދޯނިތައް އެހެރީ ލާމު، މި މާމެންދޫގަ. އެއީ ގާފް އަލިފާ އެންމެ ކައިރި ރަށުގަ. އިއްޔެސް އަޅުގަނޑުމެން މިއުޅެނީ ދޯނިތައް ފުރުވާ ނުލެވިގެން. އަޅުގަނޑު ރައްޔިތުންނަށް، ގާފް އަލިފް، ގާފް ދާލް ރައްޔިތުންނަށް ޚާއްޞަކޮށް ދޭން ބޭނުންވާ މެސެޖެއް މި ކަންބޮޑުވެވަޑައި ނުގަންނަވާށޭ، އިރާދަކުރެއްވިއްޔާ މޫސުން ތަންދިން އެންމެ އަވަހަކަށް. މި މާމެންދޫއިން ގާތްގަނޑަކަށް ކޮލަމާފުއްޓާ ހިސާބަށް ދާން ނަގާނީ އަށެއްކަ ގަޑިއިރު. އެހާ ހިސާބުން ހަމަ ގާފް އަލިފްގެ ހުރިހާ ރަށްތަކަށް، ގާފް ދާލްގެ ހުރިހާ ރަށްތަކަށް ދެ އަތޮޅަށް ދެ ދޯނި ބާއްވައިގެން ގެންދަން އަޅުގަނޑު މި ގަސްތު ކުރަނީ. އެހެންވީމަ ގާތްގަނޑަކަށް ތިން ހަތަރު ދުވަސް ތެރޭގަ ހުރިހާ މުދަލެއް ދާނެ. ދެން ހީނާ ދެން ތި ކުރެއްވި ސްޕެސިފިކް ސުވާލަށް އަޅުގަނޑު ދޭ ޖަވާބަކީ، އާއްމުކޮށް އަޅުގަނޑު މި ރޯދަ މަހު އެއްޗިހި ވިއްކަން ބޭނުންވަނީ ފިޔާ އަލުވި ބިސް ނޫނީ ދެން ހުރި މުދާތައް ހަމަ ރީޓެއިލް ކޮށްނޭ. އާދެ، އަދިވެސް ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނަށް ހަމަ އިތުރު މައުލޫމާތުތަކާއެކީގަ އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގެ ޞަފްޙާތައް ދިރާސާ ކުރުމަށްފަހުގަ، އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުން އަޅުގަނޑުމެންނަށް ލިބުނު ފިލާވަޅުތަކާއެކުގަ އަޅުގަނޑުމެން ދިރާސާ ކުރުމުގެ ތެރޭގަ، ތިމަން ކަލޭގެފާނުގެ މައްޗަށް އެންމެ ފަހަރަކު ޞަލަވާތް ކިޔަވައިފި މީހާއަށް ﷲ ތަބާރަކަ ވަތަޢާލާ 10 ފަހަރު ޞަލަވާތް ލައްވައި، ހެޔޮ ރަޙްމަތް ލައްވައި. އާދެ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިޖްތިމާޢީ ގޮތުން ގެންނެވި ބަދަލުތަކުގެ ތެރޭގަ މުޖްތަމަޢުގަ އިޖްތިމާޢީ އެއްބައިވަންތަކަން ޤާއިމް ކުރެއްވި. އަދި އިންސާނުންނަކީ ހަމަ ހަމަ ބައެއްގެ ގޮތުގަ ބަޔާން ކުރެއްވި. އިންސާނުންނަކީ ހަމަ ހަމަ ބައެއް ކަމުގަ ބަޔާން ކުރެއްވި. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގައިވެސް އެކަލޭގެފާނު ބަޔާން ކޮށްދެއްވާފައިވޭ މި ރަމަޟާން މަހުގެ މުހިއްމުކަން، ރަމަޟާން މަހުގެ މާތްކަން، ރަމަޟާން މަހުގެ މަތިވެރިކަން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، އަސީރުން މިނިވަން ކުރާށޭ. މުސްލިމުންގެ މީހަކު އެހެން ތަނެއްގަ އަސީރުވެފަ ހުރިއްޔާމު، އެމީހަކު ސަލާމަތް ކުރުމަށް މަސައްކަތް ކުރަން ޖެހޭނެ. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް ރޯދައަށް ތައްޔާރު މި ޚާއްޞަ ޝޯ ބައްލަވަން އަދި އަޑުއައްސަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ޚާއްޞަ ޝޯއަކީ، ރޯދަމަހަށް ތައްޔާރުވުމުގެ ގޮތުން ޚާއްޞަ ގޮތެއްގަ ރޯދަމަހު އަންނަން ވާއިރަށް ރައްޔިތުންނަށް ލުއިފަސޭހަ ކަންކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން އަދި ރައްޔިތުންނަށް ކުރިމަތިވާ ގޮންޖެހުންތަކަށް ހައްލު ހޯދަވައިދިނުމުގެ ގޮތުން، ސަރުކާރުގެ އެކިއެކި މުއައްސަސާތައް ގުޅިގެން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ މިކަމުން ރައްޔިތުންނަށް ދެން ބޭނުންވާ މުހިންމު މެސެޖްތައް ގެނެސްދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ ޚާއްޞަ ޕްރޮގްރާމެއް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އެންމެ މުހިންމު އެއް ސިޔާސަތަކީ ރައްޔިތުންނަށް ވީހާވެސް އަޑުއައްސަވައިގެން އަދި ރައްޔިތުންނާ ގާތުން ޚިދުމަތް ކުރެއްވުން. އެގޮތުގެ މަތިން އެމަނިކުފާނު ފައްޓަވާފައިވާ މުހިންމު ބައެއް ކަންތައްތަކުގެ ތެރޭގަ ޚާއްޞަކޮށް މި ރޯދަ މަހާ ގުޅިގެން ކޮންމެ ގެޔަކަށް މަސްދަޅު ގޭހެއް ރޯދަ ހަދިޔާ ގޮތުގަ ފޯރުކޮށްދިނުން އަދި ކޮންމެ ގެއެއްގެ ކަރަންޓް ބިލުންނާ އަދި ހަމައެހެންމެ ކޮންމެ ގެއެއްގެ ފެން ބިލުން ވެސް 10 ޕަސެންޓްގެ ޑިސްކައުންޓެއް ރޯދަ މަހަށް ޚާއްޞަކޮށްގެން ވަނީ ދެއްވާފަ. އަދި ހަމައެއާ އެކުއެކީގަ ފާހަގަކޮށްލާނަން ހަމަ ފިޔާ، ބިސް، އަލުވި ފަދަ ޒަރޫރީ ތަކެތި ބާޒާރުގަ ލިބެން ހުރި އަގަށްވުރެ ވެސް ރަނގަޅު އަގުތަކުގަ ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމަށްޓަކާ ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވި، ރަމަޟާން މަހުގެ ފަހު ދިހައެއް މިއަހަރު ވެސް ސަރުކާރުން ބަންދުކޮށް، ރައްޔިތުންނަށް އަޅުކަމުގަ ވަގުތު ހޭދަކުރުމަށްޓަކާ އެ ފުރުސަތު ތަނަވަސްކޮށްދީފަ ވަނީ. އަދި ހަމަ މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތަކެއް އޭގެ އިތުރުން އަޅު ފާހަގަކޮށްލާނަން ހަމަ ފުރަތަމަ ފަހަރަށް ޑަބްލިއުޑީސީގެ މެމްބަރުންނަށް ރޯދައިގެ އިނާޔަތް މިއަހަރު ލިބިގެންދިޔަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅާ އެއްގޮތްވާ ގޮތުގެ މަތިން. އަދި ރާއްޖޭގަ މިފަހަރު ހަމަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ މިނިސްޓްރީންނާ އަދި މީޑިއާތައް ގުޅިގެން ވެސް ހަމަ މި ދީނީ އެކި އެކި ކަހަލަ ޕްރޮގްރާމްތަކާ، އިޙްޔާ ފޯރަމްތަކާ އަދި އަތޮޅުތަކުގަ ވެސް މިފަދަ އެތައް ޕްރޮގްރާމްތަކެއް ދީނީ ގޮތުން ރައްޔިތުން ހޭލުންތެރި ކުރުމަށްޓަކާ ކުރަންޖެހޭ މުހިންމު މަސައްކަތްތައް ހަމަ ކުރަމުން ކުރަމުންދާކަން ހަމަ ފާހަގަކޮށްލަންޖެހޭ. އަދި ދިވެހި ޒުވާން ޙާފިޡުން އިމާމްވެ ތަރާވީޙް ނަމާދު ކުރާ ގޮތަށާ، އަދި މިފަދަ އެތައް އެތައް ކަމެއް، ރަމަޟާން މަހަށްޓަކާ ރޯދާގެ ދަރުމަ އިތުރުކުރުމަށްޓަކާ ރައްޔިތުންނަށް ރޯދާގެ އުފާވެރިކަމާ ރޯދާގެ ރޫޙު އިތުރަށް އާލާކޮށްދިނުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލާނަން. މިނިސްޓަރ، މި ދުވަސްވަރަކީ ހާއްސަކޮށް މިނިސްޓަރ ފާހަގަކުރެއްވި ގޮތަށް ހަމަ ކުއްލިއަކަށް އަޅުމެންނަށް ރޯދަމަހުގެ ފުރަތަމަ ދުވަސްވެސް މި އަންނަނީ ވަރަށް ވިއްސާރަކޮށް މިއަދުވެސް، އެހެން ނޫންތޯ؟ އެހެންވީމަ މިއަދުވެސް އަޅުގަނޑަށް ހީވަނީ ހަމަ އެންމެ ފަހު ވަގުތު އަޅުގަނޑުމެން ހަމަ ޝޮޕިންއަށް ދާއިރުގަ ނުވަތަ ރޯދަޔަށް އަނެއް ޝޮޕް ކުރަން ދާއިރު ހަމަ ވަރަށް ބޮޑެތި ދަތިތަކާ ކުރިމަތިވާނެ. ދެން މިކަހަލަ ދަތިތައް މޫސުން ގޯސްވީމަ އެންމެ ބޮޑަށް މި ކުރިމަތިވަނީ އަތޮޅުތަކުގަ ތިއްބަވާ ރައްޔިތުންނަށް. އެ މާލެއިން ބައެއް ކަހަލަ އެއްޗެހި ގެންދަން އުނދަގޫވުމާ. ކިހިނެއްތޯ މިފަދަ ހާލަތެއްގަ ކޮންކަހަލަ ފަސޭހަތަކެއްތޯ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށް ރާއްވާފަވަނީ؟ އަދި ކުރިއަށްވެސް އަޅުމެންނަށް މޫސުން އަދި ލަފާކުރާނެ ގޮތެއް ނޭނގެ. އެހެންވީމަ އެކަހަލަ ދަތި ކަމެއް އަތުވެއްޖެއްޔާ ރަށްރަށަށް ތަކެތި ފޯރުކޮށްދިނުމުގަ ރޯދަމަހު ޚާއްޞަ ވަކި ކަހަލަ އިންތިޒާމްތަކެއް ހަމަޖެހިފަ އެބަވޭތޯ؟ އާދެ، އަޅުގަނޑުމެން ތައްޔާރުވީ އިނގޭތޯ. މި ރަމަޟާން މަހަށް ތައްޔާރުވާން ކުރެވުނު މަސައްކަތުގައި އަޅުގަނޑު އެމްޓީސީސީގެ ވާހަކަ ވެސް ދެންނެވި އިނގޭތޯ. މި އެސްޓީއޯއާ އެމްޓީސީސީއާ އެކުގަ އަޅުގަނޑުމެން ވާހަކަ ދެކެވުނު، އެސްޓީއޯގެ އެބަހުރޭ 11، މި އަތޮޅު ތެރޭގެ 11 މި ގޯޑައުން ނޫނީ ފިހާރަ އިނގޭތޯ. މި އަދި އޭގެ އިތުރަށް މި އެސްޓީއޯގެ އެޖެންޓުން އެބަ ތިބޭ އެކި ރަށްރަށުގަ. މި މިސާލަކަށް ގޭސް، އެސްޓީއޯ ގޭސް ފޯރުކޮށްދޭ ފަރާތްތައް ވެސް އެބަހުރޭ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި ޓްރާންސްޕޯޓް ނެޓްވޯކްގެ ތެރެއިން އެއްވެސް އެކްސްޓްރީމް މިކަހަލަ ދަތި ހާލަތެއް އައިސްފިކަމަށް ވަންޏާ، އިނގޭތޯ، އިރާދަކުރެއްވިޔާ ނާންނާނެ. އެހެންނަމަވެސް އައިސްފިކަމަށް ވަންޏާ، މިސާލަކަށް ކަނޑު ގަދަވެ މޫސުން ގޯސް ވެގެން އުޅޭ ހާލަތެއްގަ، އަތޮޅު ތެރޭގަ ނޫނީ ރަށެއްގަ އެ ވަކި ބާވަތެއްގެ މުދާ ނެތިގެން އެކަމުގެ އެއްވެސް ކަހަލަ ދައްޗެއް ރައްޔިތުން އުފުލަން ޖެހިއްޖެ ހާލަތެއްގަ އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރާނެ. އިނގޭތޯ؟ އެއީ ދެން ބަރަކާތްތެރި މި މައްސަރަކީ ހަގީގަތުގަ ހާއްސަ އިސްކަމެއްދޭ މައްސަރެއް. އެހެން ނަމަވެސް މި ރަމަޟާން މަހުގެ އިތުރަށް އަހަރު ތެރޭގަ މި އަންނަ މި ރަމަޟާން މަސް ފިޔަވާ ދެން އަންނަ މަސްތަކުގެ ހަމަ މިފަދަ ތައްޔާރީތައް ސަރުކާރުން ހަމަ ވެފަ އޮތްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭތޯ. ކިހިނެއްތޯ މި އެމްޕީއެލުން މިކަހަލަ ކަންކަމަށް ކިހާވަރަކަށް ތައްޔާރަށްވެތޯ މި އޮންނަނީ؟ މިފަދަ ހާލަތެއް ދިމާވެއްޖެޔާ ތިބޭފުޅުންގެ މަސައްކަތްތައް ކިހިނެއްތޯ ބައްޓަން ކުރަނީ؟ ތި ފާހަގަކުރެއްވިހެން، އެމްޕީއެލްއަކީ އަސްލު މި ވިއްސާރައިގެ ސަބަބުން ވަރަށް ބޮޑަށް މި ގޮންޖެހުންތައް އަންނަ މި ތަނެއް. ދެން އަޅުގަނޑުމެންނަށް ދިމާވާ ގޮތަކީ ބޯޓު ފަހަރުގަ މަސައްކަތް ކުރާއިރުގަ ކަނޑު ގަދަވެއްޖިއްޔާ ބާލަން އުނދަގޫވުން. ދެން މި ވިއްސާރަ ވެއްޖިއްޔާ މިސާލަކަށް ވާރޭ ވަރަށް ގަދަވެއްޖިއްޔާ ކްލިއާ ކުރުމުގެ ދަތިތައް މި އަންނަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހުރިހާ މުވައްޒަފުން ތިބެނީ ވަރަށް ތައްޔާރަށް އިނގޭތޯ. އަޅުގަނޑު ފާހަގަކުރެވޭ ހަމަ މިދިޔަ އަހަރު ވެސް ވަރަށް މޫސުން ގޯސްވެގެން ދިޔަ. އެހެންނަމަވެސް ލިބޭ ހަމަ ކުޑަ ފުރުސަތުގަ ވެސް އަވަހަށް ގޮސް ކޮންޓޭނާ ހަމަ ލިބޭ ވަރަކުން ހަމަ ބާލަމުން ބާލަމުން ގޮސް ހަމަ ވަރަށް ކާމިޔާބު ކަމާއެކު އެބަހުރި ކުރެވިފަ. ހަމަ އެގޮތަށް މިސާލަކަށް މިއަދު ހަމަ މީ ފާހަގަކޮށްލަން ޖެހޭ ދުވަހެއް. މިއަދު މިހާ ވިއްސާރަ އިރުގަވެސް އަޅުގަނޑުމެންގެ ގުދަނުގަ ހުރި ވަރަށް ގިނަ މުދާ މިހާރު ވަނީ ކްލިއާ ކޮށްފަ. އެއީ އަޅުގަނޑުމެން އެ ކޮންސައިނީންނަށް ގުޅައިގެން، އަޅުގަނޑުމެން ކޮންސައިނީންނަށް ގުޅައިގެން ގެނަސް ރައްކާތެރިކަމާ އެ ނުތެމޭ ގޮތަށް ހަދާ ތައްޔާރުކުރުމަށްފަހު އަޅުގަނޑުމެން މި ކްލިއާ ކުރުން. އެހެންނަމަވެސް، މިއަދުވެސް އަނެއް ބޯޓު ފަހަރުގަ ހުރި މުދާ ބޭލޭގޮތް ނުވި ސަބަބަކީ އެއްކަލަ ފަލްކާ ހުޅުވާލީމަ، ފަލްކާގެ ތެރޭގަ އެބަހުރި ތެމޭ ކަހަލަ ޒާތުގެ އަނެއް ޕެރިޝަބަލްސް. މި ހަލާކުވާ ކަހަލަ މިސާލަކަށް މި ކަރުދާސް ފޮށި ކަހަލަ އެއްޗެއް. އެހެންވީމަ އެކަހަލަ އެޖެންޓުން ހުއްދައެއް ނުދޭ ހުޅުވާކަށް. އެހެންނޫނަމަ އަޅުގަނޑުމެން ހަމަ ތައްޔާރަށް ތިބި ހަމަ ކިރިޔާ ހުއްޓިލާއިރުވެސް އަޅުގަނޑުމެން އެކަން ކުރާނަން. މުވައްޒަފުން ވަރަށް ހީވާގި އިނގޭތޯ، ވަރަށް ރަނގަޅަށް ހަމަ ދަނީ އަޅުގަނޑުމެން. ހިއެއް ނުވޭ އެމްޕީއެލުން އެގޮތަކަށް މި ދައްޗެއް ވާނެހެން. އަޅުގަނޑުމެން ހަމަ ކޮންމެސް ގޮތެއް ހޯދާނަން އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ވެސް ހަމަ ވަގުތު ކައިރިވާތީވެ، އެމްއޭސީއެލްގެ ފަރާތުން ވެސް އަދި ކަސްޓަމްސްގެ ފަރާތުން ވެސް އިތުރު ވާހަކަފުޅެއް އޮތްނަމަ ހަމަ އަޅުމެންނަށް ރައްޔިތުންނަށް އެ މައުލޫމާތުތަކެއް ހަމަ ފޯރުކޮށްދިނުމަކީ ވަރަށް މުހިންމު ކަމެއް. އާދެ، މި އަހަރުގެ މި ރަމްޟާން މަސް މި ދިމާވަނީ އެނގިވަޑައިގަންނަވާ ފަދައިން އަޅުމެންގެ ހަމަ ބިޒީ ސީޒަން. ދެން މި ސީޒަން މިނިސްޓަރ ވިދާޅުވި އަޅުމެން ތައްޔާރުވުމަށްޓަކާ ކުރިން ރޭވިގެން ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރެވިފަ މިވަނީ. އެހެންނަމަވެސް އިންޓަރނޭޝަނަލް މި ޝެޑިއުލް އިނގޭތޯ، އެއާކްރާފްޓުގެ މި ޝެޑިއުލްއަކަށް އަނެއްހެން ބަދަލެއް ނާންނާނެ ޑޮމެސްޓިކްގެ. މުވައްޒަފުން ތިބޭނެ ރޯދަ ވީއްލާ ގަޑީގަ ވެސް. ހުރިހާ ދައުލަތުގެ މި ކަސްޓަމްސް، އިމިގްރޭޝަން، އެމްއޭސީއެލްގެ މުވައްޒަފުން ހަމަ ރޯދަ ވީއްލާ ގަޑީގަ ވެސް މަތިންދާބޯޓަށް ޚިދުމަތް ދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާ. ދެން މި މުވައްޒަފުންނަށް ވެސް އިނގޭތޯ މި ރޯދަ ވިއްލުމުގެ ކަންތައްތަކާ މިކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެން މިވަނީ މިސާލަކަށް ޗެކިންގަ ތިބޭ ކުދިން، އިމިގްރޭޝަންގަ ތިއްބާ މުވައްޒަފުން، އެ ކުދިން ވެސް ހަމަ ރޯދަ ވީއްލާ ގަޑީގަ މުވައްޒަފުން ހަމަ ތިއްބާނެ އިނގޭތޯ. އެހެންވީމަ މި ރޯދަ ވީއްލުމުގެ ކަންތައްތަކާ މިކަހަލަ އިންތިޒާމްތައް ވެސް މިފަހަރު ވާނީ ވަރަށް ރަނގަޅަށް ހަމަޖެހިފަ. ދެން އޭގެ އިތުރަށް ވިދާޅުވެ ވިއްސާރަ ދުވަސްވަރެއް ވީމަ ކޮންމެސް ދަތިތަކެއް ހުންނާނެ ހުރިހާ ދިމާލެއްގަ ވެސް. އެހެންނަމަވެސް އެއާޕޯޓުގެ ކާގޯގެ ޚިދްމަތް ހޯދުމުގަ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ. ދެން އެކަލަ އަޅުގަނޑުމެންގެ ވަކި ޖެޓީއެއް އޮންނާނެ. ދެން އެ ޖެޓީއަށް މި ކައިރިކުރަން އުނދަގޫވާ ވަރަށް ކަނޑުގަދަވެއްޖެއްޔާ ކޮންމެސް ވަރެއްގެ ދަތިތަކެއް. އެހެން ނޫނީ ހަމަ އެއާޕޯޓުގެ ޚިދްމަތް އިރާދަކުރެއްވިޔާ ހަމަ ދާނީ ކުރިއަށް. ދެން މި އަނެއްކާ މި ރަމްޟާން މަސް، ރަމްޟާން މަހުގެ މި ސީޒަންއާ އެއްކޮށް ހަމަ އުމްރާގެ ދަތުރުތައް ވެސް އޮންނާނެތާ ދެއްތޯ ރޯދަޔަށް. ރަމްޟާން މަސް ހަމަ ވަރަށް ބިޒީކޮށް ދާނީ މި ސީޒަންއާ އުމްރާ ދަތުރުތަކާ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ތިބީ މިހާރު ހަމަ އިރާދަކުރެއްވިޔާ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން. ދެން އާ ޓާމިނަލްގެ ކަންތައްތައް އިރާދަކުރެއްވިޔާ ރައީސް ވިދާޅުވި ފަދައިން ވަރަށް އަވަހަށް ނިމިގެން ދާއިރު، ދެން މިހާރު އެއާޕޯޓުގަ ހުރި ހުރިހާ މައްސަލަތަކެއް ހައްލުވެގެން އިރާދަކުރެއްވިޔާ ދާނެ ދެން ވަރަށް ކައިރި މުސްތަޤްބަލެއް. ނިންމާލުމުގެ ގޮތުން މިނިސްޓަރ އަދި އެމްޑީ އިތުރު ވާހަކަފުޅެއް އެބައޮތްތޯ ދަންނަވަން؟ މި އަޅުގަނޑު ދެންމެ މި އެމްއޭސީއެލުން އަދި އެމްޕީއެލުން ވިދާޅުވި ފަދައިން ޚިދުމަތް ލިބިގަންނަން ތިބި ފަރާތްތަކުގެ ތެރެއިން އެއް ފަރާތް އެސްޓީއޯއަކީ. އަޅުގަނޑު ފާހަގަކޮށްލަން މުދާ ރާއްޖެއިން އެތެރެކުރަން މި ހޯދަންޖެހޭ ހުއްދަތައް ހާއްސަކޮށް ކަސްޓަމް ކްލިއަރެންސް ހަމަ ވަރަށް ފާސްޓް އިނގޭތޯ. ޗެކް ކުރަންޖެހޭ ބަރާބަރަށް ޗެކް ކުރޭ. އަނެއް ކްލެރިފިކޭޝަން ލާންޖެހޭ ކްލެރިފިކޭޝަން ލާ. އެކަމަކު ހަމަ ވަރަށް ފާސްޓް، އެއްވެސް ދައްޗެއް ދިމައެއް ނުވޭ ކަސްޓަމް މަރުހަލާގަ. އެމްއޭސީއެލުން ހަމަ އެދުވަހު އަޅުގަނޑު އެއާ ކާގޯއިން ގެންނަ އެއްޗެހި އެދުވަހު ކްލިއާ ކުރެވޭ. ދެން އެމްޕީއެލް އާއްމުކޮށް އަޅުގަނޑުމެން އެ ދުވަހުން އެ ދުވަހަށް ކޮންމެ ކްލިއާ ކުރާކަށް ބޭނުން ނޫން. މޫސުން ތަންދޭ، ހަމަ ތަންދޭ މިންވަރަކުން ވަރަށް ފަސޭހައިން ކްލިއާ ކުރެވޭނެ އިންތިޒާމް ހަމަޖެއްސިފަ. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުގަނޑު ހަމަ ދައުލަތުގެ މިކަމާ ބެހޭ ހުރިހާ އިދާރާތަކަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މިފަދަ ޕްރޮގްރާމެއް ވަރަށް މުހިންމު ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން ރައްޔިތުންނަށް ރަމްޟާން މަހު ހުރި އެކި ގޮންޖެހުންތަކަށް މި ހައްލު ހޯދައިދިނުމަށް ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފަ ހުރި ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ވާހަކަ ހީނާ ވެސް ދެންމެ ރިޕީޓެޑް ހަމަ ކޮށް ވިދާޅުވެ ދެއްވައިފި. އެހެންވީމަ އެ ކަންކަމަށް ސީދާ އަޅުގަނޑު ވަކި އެއްޗެއް ދެން ނުދަންނަވާ. އަޅުގަނޑު ދޭން ބޭނުންވާ ޔަގީންކަމަކީ އިރާދަކުރެއްވިއްޔާ، ޕްރައިވެޓް ސެކްޓަރ ވެސް ހިމެނޭ ގޮތަށް، އެސްޓީއޯ ވެސް ހިމެނޭ ގޮތަށް، ރާއްޖޭގެ މި ވިޔަފާރީގަ މި އަންނަ ގޮންޖެހުންތައް، އަންނަ ދަތިތައް ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ ކެނޑިނޭޅި މަސައްކަތް ކުރަމުން މިގެންދަނީ. އަދި ރާއްޖެ ވެއްޓިފަ އޮތް ހާލަތު މި ވެރިކަމާ ރައީސް ޑޮކްޓަރ މުއިއްޒު ހަވާލުވެވަޑައިގެންނެވިއިރުގަ ވާރުތަވެފަ ހުރި ބޮޑެތި މައްސަލަތައް ހައްލުކޮށް އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން މިދަނީ ކުރިއަށް. ދާއިރުގަ މި ވަގުތު މެނޭޖް ކުރުމާ އަދި ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިމަގު މެނޭޖް ކުރުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ހަމަ އިސްކަންދޭ ކަމެއް. އެހެންވީމަ، މި ކަމުގަ މި ތަރައްގީގެ ތަސައްވަރުގެ ޕްލޭންގަ އެކަށައަޅާފަ ރައީސުލްޖުމްހޫރިއްޔާ ހުރި ކަންތައްތަކާ އަދި އެއާ ގުޅިފަހުރި އެކި އެކި ސިޔާސަތުތައް ތަންފީޒު ކުރުމުގަ ވަރަށް ބާރު ސްޕީޑުގަ ކުރިއަށް މިދަނީ. ދެން ބަރަކާތްތެރި ރަމަޟާން މަހަކީ އަޅުގަނޑުމެން އެންމެންނަށް ހިތްހަމަޖެހުން ލިބި، އަދި އަޅުގަނޑުމެންނަށް މި ހަމަ އަޅުކަމުގަ ކުރިއަށް ގޮސް، އަދި ރައްޔިތުންނަށް ބޭނުންވާ ތަކެއްޗާ އެކި އެކި ވަސީލަތްތައް ފަހި ވެގެންދާނެ މަހެއް ކަމުގަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޔަގީންކަން ގެންނަ، ޔަގީންކަން އަރުވަން ބޭނުން. އަޅުގަނޑުމެންގެ ސައިޑުން، ސަރުކާރުގެ ސައިޑުންނާ ސަރުކާރު ކުންފުނިތަކުން ކުރާ މަސައްކަތްތައް އިރާދަކުރެއްވިއްޔާ ހަމަ ރައީސްގެ އިރުޝާދާ އެއްކޮށް ކުރިއަށް ބާރަށް ދާނެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ނިންމާލުމުގެ ކުރިން ވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް މި ހާއްސަ ކަވަރޭޖްގަ ބައިވެރިވެވަޑައިގެން ތި ދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. މި ހުރިހާ ބޭފުޅުންގެ ވާހަކަފުޅުގަ ވެސް ފާހަގަކުރެއްވި ފަދައިން ސަރުކާރުގެ ސިޔާސަތަކީ ހާއްސަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެންމެ ބޮޑަށް އިސްކަން ދެއްވާ އެއްކަމަކީ، ރައްޔިތުންނަށް މިފަދަ ޚިދްމަތްތައް ވީހާވެސް ތަކްލީފް ކުޑަ ގޮތަކަށް އަދި ރައްޔިތުންނަށް ލުއިފަސޭހަ ގޮތެއްގަ ލިބިގެންދާނެ މަގު ތަނަވަސްކޮށްދިނުން. އަދި ހަމަ އެހެންމެ މިދިޔަ އަހަރުގެ ރަމަޟާން މަހު ރައްޔިތުންނަށް މިގޮތަށް ލުއިފަސޭހަ ކަންތައްތައް ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތުގެ އިތުރުން، އެއަށްވުރެވެސް ރަނގަޅަށް މިދިޔަ އަހަރުގެ ތަޖުރިބާއަށް ބަލާ އެކަންތައްތައް އިތުރަށް ރަނގަޅުކޮށް ފުރިހަމަކޮށް، މިއަހަރުގެ ރަމަޟާން މަހު މިފަދަ ދަތިތައް ރައްޔިތުންނަށް ކުރިމަތި ނުވާނެ ފަދަ ގޮތަކަށް ނުވަތަ އެކަންކަން ވީހާވެސް ބޮޑަށް މިނިމައިޒްކޮށް ކުޑަކުރެވޭނެ ފަދަ ގޮތަކަށް މިފަދަ ކަންތައްތައް ބައްޓަން ކުރެއްވުން. އެގޮތުން ރައްޔިތުންނަކީ، މި ސަރުކާރަކީ ރައްޔިތުންނަށް އޯގާތެރި އަޅާލާ ސަރުކާރެއްގެ ގޮތުގަ ދެމިއޮތުން. އިރާދަކުރެއްވިއްޔާ، ރަމަޟާން މަހު ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ޚިދްމަތްތައް، ކާބޯތަކެތީގެ ސްޓޮކް ބެލެހެއްޓުމާ އަދި ރައްޔިތުންނަށް ދަތި ނުވާނެ ފަދަ ގޮތަކަށް ޒަރޫރީ ބާވަތްތައް ގެނެސް ރާއްޖޭގަ ސްޓޮކް ކުރުމާ، އަގު މައްޗަށް ނުދާނެ މިންވަރަށް މިކަންކަން ބެލެހެއްޓުމާ އަދި ހަމަ އެހެންމެ، ރައްޔިތުންނަށް މި ކޮންމެ ދުވަހެއްގަ ވެސް، ބާޒާރުގަ މުހިއްމު ބާވަތްތަކުގެ އަގު ހިމެނޭ ގޮތަށް މިހާރު އިކޮނޮމިކް މިނިސްޓްރީގެ ފަރާތުން ތައްޔާރުކުރެވިފައިވާ މިވާ ޕޯޓަލް އަގުމަގު މެދުވެރިކޮށް ތިބޭފުޅުންނަށް އެ މައުލޫމާތު ލިބޭނެ ފަދަ ނިޒާމެއް ގާއިމްކުރުމާ އަދި ހަމައެހެންމެ ރަށްރަށަށް ކާބޯތަކެތި ފަސޭހައިން ފޯރުކޮށްދިނުމަށްޓަކާ، އެމްޕީއެލް، އެމްއޭސީއެލް އަދި ކަސްޓަމްސް ގުޅިގެން މިކުރެވެމުންދާ މަސައްކަތްތައް އިތުރު ހަލުވިކަމާ، އިތުރު މަސައްކަތްތައް ކުރެވި އެކަން ލުއިފަސޭހަކޮށް، އަވަސް ގޮތަކަށް ކުރެވޭނެ މަގުފަހިކޮށްދިނުމާ، މިފަދަ އެތައް ކަމެއްގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ، މި ރަމަޟާން މަހަކީ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އުފާވެރިކަމާއެކީގަ އަޅުކަމުގަ ހޭދަކުރެވޭ މައްސަރެއްގެ ގޮތުގަ ވެގެންދާނެ ކަމުގެ ހެޔޮ ތައުފީޤު މާތް ﷲ މިންވަރު ކުރައްވާށި. އަދިވެސް އެއްފަހަރު ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ރަމަޟާން މަހުގެ ތަހުނިޔާއާ ހެޔޮއެދުންތައް އަރިސްކުރަން. މި ރަމަޟާން މަހަކީ އަޅުމެންނަށް އުފާވެރިކަމާ ބާއްޖަވެރި މަހެއްގެ ގޮތުގަ ލެއްވުން މިންވަރު ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން.